އައްސަލާމު ޢަލައިކުމް. އަދި އަޅުމެން ފަށާލާނަން. އަޅުމެން މިއަދު ފުރަތަމަ މި ބަލާލަނީ އެކްސެލް ތެރޭގަ އިމޭޖަސް އަޅުމެން ބޭނުން ކުރާނެ ގޮތް. ދެން އަޅުމެން އިއްޔެގެ ސެޝަންގަ ކޮންމެސް ވަރަކަށް ބަލާލާފަވާނެ އެކި ގޮތަށް ޑޭޓާ ފޯމެޓިން. އަދި އަޅުމެން ވޯކްޝީޓް އަޅުމެންގެ ވޯކްޝީޓް މޮޑިފައި ކުރުމަށް އަޅުމެން ބޭނުން ކުރެވިދާނެ ގޮތްތަކަށް. ދެން މިއަދުގެ ސެޝަންގަ އަޅުމެން މި ބަލާލަނީ ފުރަތަމަ އަޅުމެން އެކްސެލް ތެރޭގަ އިމޭޖަސް އަދި ޝޭޕްސް ބޭނުން ކުރާނީ ކިހިނެއްތޯ. އަޅުމެންގެ ޑިޒައިން، އަޅުމެންގެ ޑޭޓާ އިތުރަށް ރީތިކޮށްލުމަށްޓަކާ ނޫނީ އަޅުމެން މި ގެންގުޅޭ ޝީޓްތައް ރީތިކޮށްލުމަށްޓަކާ އަޅުމެންނަށް ބައެއް ފަހަރު އެބަ ބޭނުންވޭ ބައެއް ކަހަލަ ރީތި ޑިޒައިން ހަދާލަން. ހަމަ އެގޮތަށް އަޅުމެންނަށް ބޭނުންކޮށްލެވިދާނެ އެއްގޮތެއް މި ޕިކްޗާސް. ޕިކްޗާސް އިންސާޓް ކޮށްލާއިރުގަ އަޅުމެންނަށް ފުރަތަމަ މި ހަދާ ގޮތަކީ ހޯމް، އިންސާޓަށް ގޮސް، އަޅުމެން އިންސާޓަށް ގޮސް، އިންސާޓަށް ދިޔާމަ އިންނާނެ އިލަސްޓްރޭޝަންސް ބައިގަ މި ޕިކްޗާސް. ޕިކްޗާސްއަށް ގޮސް، ޕިކްޗާސް ތެރޭގަސް އެބަ އިނދޭ ތިން އޮޕްޝަނެއް. ފުރަތަމަ އޮޕްޝަންގަ އަޅުމެން ކްލިކް ކޮށްލާފި ކަމަށް ވާނަމަ އަޅުމެންނަށް ދިސް މި ޑިވައިސް އަޅުމެން މި ސިސްޓަމްގެ ތެރޭގަ މިހުރި ފޮޓޯއެއް ލެވިދާނެ. މިހާރު ފޮޓޯއެއް ސެލެކްޓް ކޮށްލާފަ މަޑުކޮށްލައްޗޭ އިނގޭތޯ. މަޑުކޮށްލައްޗޭ، އަޅުން ވަރަށް މުހިއްމު ކޯލެއް އަންނާތީ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ވަރަށް ބޮޑަށް މާފު ކުރައްވާތި، އަޅުގަނޑު މުހިއްމު ކޯލެއް އައިމަ ނަގާލަން ޖެހުނީ. ކުރިއަށް ގެންދާނަން. އަޅުގަނޑުމެން މިހާރު އިމޭޖަސް ބޭނުން ކުރާނު، އިމޭޖަސް ބޭނުން ކުރާނު. އިމޭޖަސް ބޭނުން ކުރުމަށްޓަކާ އަޅުމެން އެބަ ލިބޭ ފުރަތަމަ އިންސާޓަށް ގޮސް ޕިކްޗާސްއަށް ދިޔާމަ އެބަ އިނދޭ ތިން އޮޕްޝަނެއް. ފުރަތަމަ އޮޕްޝަނަކީ ދިސް ޑިވައިސް. ދިސް ޑިވައިސްއުން ސެލެކްޓް ކޮށްލާ އަޅުމެން ޑެސްކްޓޮޕް ނޫނިއްޔާ ޑައުންލޯޑްސް އެންތަނުގަ މިހުރި އިމޭޖަސް އަޅުމެންނަށް ބޭނުން ކޮށްލެވިދާނެ. މިސާލަކަށް ޔާ މި ލޯގޯ ލާން ބޭނުންވާ ގޮތަކަށް ރީސައިޒް ކޮށްލާ. އަޅުމެން ބޭނުންވާ ތަނަކަށް ލެވިދާނެ. ހަމަ އެގޮތަށް އަދި އެބަ އިނދޭ އިތުރު ދެ އޮޕްޝަނެއް. ދެން އިންނަ އޮޕްޝަނަކީ ސްޓޮކް އިމޭޖަސް. ސްޓޮކް އިމޭޖަސްއަކީ މީ މައިކްރޯސޮފްޓުން ދީފަ އިންނަ ކުރީގަ ކިޔާނެ ކްލިޕް އާޓްސް. ކުރީގެ އެކްސެލް ބޭނުންކޮށްލަވާ ބޭފުޅުންނަށް އިނގޭނެ ކްލިޕް އާޓްސް ކިޔާ ބައެއް އިންނާނެ. އެގޮތަށް ދީފަ އިންނަ ވަރަށް ރީތި އެކި ކަހަލަ އިމޭޖަސް. ދެން ތަންކޮޅެއް ކުރީގެ ވާޝަންތަކުގަ ކުޑަކޮށް ތަފާތުވެދާނެ އެކަމަކު. މިހާރު އަޅުމެންނަށް މިސާލަކަށް މިތަނުން ނެގިދާނެ އިމޭޖެއް. ބިލް ޖަހާލާ ސާޗް ކޮށްލަން. މި އިލަސްޓްރޭޝަންސްގަ. އޯކޭ، މިތަނަކު ރަނގަޅު އިމޭޖެއް ނެތް. މިތާ ހުންނާނެ ހަމަ ވަރަށް ބައިވަރު އަޅުމެން ބޭނުންކޮށްލެވޭނެ ކަހަލަ އައިކަންސްއާ، އިމޭޖަސްއާ، އަދި އިލަސްޓްރޭޝަންސް މިކަހަލަ ސްޓިކާސް ވެސް ހުންނާނެ. މީ ހަމަ އަޅުމެން ހަމަ ބޭނުންކޮށްލެވިދާނެ ފޮޓޯ މީގަ މި ހުންނަނީ. ދެން އޭގެ އިތުރުން އެބަ އިނދޭ އަޅުމެންނަށް ބޭނުންކޮށްލެވޭ އޮންލައިން ޕިކްޗާސް. މީގެން މީ ހަމަ އަޅުމެންގެ ވޯޑު ތެރޭގަ މިހާރު ކޮންމެހެން ނުޖެހޭ ފޮޓޯއެއް އެއްޗެއް ލާން ބޭނުންވިޔަކަސް ގޮސް ގޫގަލް ސަރޗް ކޮށްގެން އެ ނަގާކަށް. އޭގެ ބަދަލުގަ އަޅުމެންނަށް ހަމަ މީގެން އޮންލައިން އިންސަރޓަށް ގޮސް އޮންލައިން ޕިކްޗާސް ސެލެކްޓް ކޮށްލާ މީގެން އަޅުމެން ބޭނުންވާ ފޮޓޯއެއް ސެލެކްޓް ކޮށްލެވިދާނެ. މިސާލަކަށް ބިލްސް ޖަހާފަ ސަރޗް ކޮށްލާ. އޯކޭ، ބިލް މިކަހަލަ އައިކަންއެއް ނަގާލެވިދާނެ. އިންސަރޓް. ހަމަ އެގޮތަށް އަޅުމެންނަށް އެބަ އިނދޭ މީހެއް އަދި އިންސަރޓަށް ގޮސް، ޕިކްޗާސްއަށް ގޮސް، އޮންލައިން ޕިކްޗާސްއަށް ދާއިރުގަ އަދި އިތުރު އޮޕްޝަން އެބަ ވަން ޑްރައިވް ކިޔާ އޮޕްޝަން. އެ އަޅުމެންގެ ގޫގަލް މި ވަން ޑްރައިވްއަށް ލިންކު ކޮށްލާފަ އިން ކަމަށް ވާނަމަ، މި ހާއްސަކޮށް މި ލައިސަންސް ވަރޝަންތަކުގަ މި ހެދޭނީ. މި އަޅުމެންގެ ވަން ޑްރައިވްގަ އަޅުމެން ސޭވް ކޮށްލާފަ ހުރި އެކި ފޮޓޯތައް އަޅުމެންނަށް މީގެން ބޭނުން ކޮށްލެވޭނެ. ދެން ބައެއް ފަހަރު މިގޮތަށް މި ޑައުންލޯޑް ކޮށްލާފަ ފޮޓޯގަ ހަމަ އައިސްދާނެ ޓެކްސްޓް ކޮޅެއް ތިރިއަށް. މިކަހަލަ އެއްޗެއް ހަމަ ސެލެކްޓް ކޮށްލާ ޑިލީޓް ކޮށްލީމަ ރަނގަޅުވާނެ. މިހާރު މިއިންދީ އަޅުމެން ބޭނުންވާ ކަހަލަ ފޮޓޯ. އަދި ކިޔާދޭނެ. އަދި އިންނާނެ މީގަ ނެތް އޮޕްޝަންއެއް. އެ ވަރަށް ފަސޭހަ އޮޕްޝަންއެއް. މިސާލަކަށް އަޅުމެން ބޭނުންވެދާނެ ފޮޓޯއެއް ލާން. މިތާ އިން ފޮޓޯއެއް. މިސާލަކަށް ޑައުންލޯޑް ތެރޭގަ އިން ރީތި ފޮޓޯއެއް އަޅުމެން ބޭނުންވެ ލާން. ހިނގާ ފޮޓޯއެއް ފެނޭތޯ ބަލާލަން. ކޮޕީ، ޓައިޕް. މިސާލަކަށް ރީތި ފޮޓޯއެއް. މި އެންމެ ފަސޭހަވާނެ މި އަޅުން މިހާރު މި ފޮޓޯއެއް ފެން. ހަމަ ނަގާފަ އެކްސެލް ޝީޓް ތެރޭ ވައްޓާލާނެ. ކޮބާ؟ ނުވެ ވީދޯ ވަރަށް އަސްލު ވާނެ އިނގޭ. ދެން ކޮންމެއަކަސް އަޅުން ކުރިއަށް ދާނަން. މިހާރު އަޅުމެންނަށް މީދީ ފޮޓޯއެއް ލިބިފަ. ދެން އަޅުން ބޭނުންވާ އެކި އެކި އޮޕްޝަންތަކަށް ފޮޓޯ ފޯމެޓް ކޮށްލެވިދާނެ. އެހާރު އަޅުން ފުރަތަމަ ކަމަކަށް އަޅުން ބޭނުންވަނީ މިސާލަކަށް މީގަ އެބައިނދޭ ވައިޓް ސްޕޭސްއެއް. އަޅުން ބޭނުން ނުވޭ އެތަންކޮޅު އިންނާކަށް. ކަމަށް ވަންޏާ އަޅުމެންނަށް ވަރަށް ފަސޭހައިން ހެއްދާނެ ގޮތެއް. ނޫނީވިއްޔާ މިހެން އިމޭޖެއް އެއްޗެއް އިންސަރޓް ކޮށްލާފަ އިންނައިރުގަ ހިނގާ ސްޓޮކް އިމޭޖުން ތަންކޮޅެއް ރީތި އިމޭޖެއް ނަގަން ދޯ. ނުގުޅޭ އިމޭޖެއް ވެސް އޯކޭ. ޑެމޮންސްޓްރޭޝަން މި ނަގާލަން. އަޅުން ބޭނުންވަނީ މީތި މިސާލަކަށް މި ތަންކޮޅަށް މި ފްލާވާ އެކަނި، މި މަލަށް އެކަނި ފޯކަސް ކޮށްލަން ބޭނުން ކަމަށް ވަންޏާ އަޅުމެންނަށް ހެދިދާނެ ވަރަށް ފަސޭހައިން ކްރޮޕް. މިހާރު މީތި މި އިމޭޖް ސެލެކްޓް ކޮށްލީމަ ޕިކްޗާ ފޯމެޓް ކިޔާ ބައެއް އަންނާނެ މި. ދެން މި އަބަދުވެސް މި އަޅުމެންގެ މި ރިބަން އިންޓަފޭސްއަކީ ވަރަށް ޑައިނަމިކް އިންޓަފޭސްއެއް. މާނައަކީ އަޅުމެން ވޯކް ކުރަމުން ދާއިރު އަޅުމެން ބޭނުންވާ ގޮތަކަށް ބަދަލުވަމުން. މިސާލަކަށް ޕިކްޗާގެ ވޯކް ކުރާއިރު އެކްސެލް އެބަ އިނގޭ އަޅުމެން ޕިކްޗާއެއް ހުޅުވާން ކަން އިނީ. އެހެންކަމަށް ވީމަ އޭތި އެކްސެލުން އެބަ ދެނެގަނެފަ ޕިކްޗާ ފޯމެޓް ކިޔާ ބައި އެޑް ކޮށްލާ. ޕިކްޗާ ފޯމެޓް ތެރެއިން އަޅުމެން ފުރަތަމަ ހިނގާ ކްރޮޕް ޓެސްޓް ކޮށްލާ. އަޅުން ބޭނުންވަނީ މިސާލަކަށް މިތަންކޮޅު އެކަނި ދައްކާލާ. ކްރޮޕް ކޮށްލެވިދާނެ. ކްރޮޕް ކޮށްލާ، މޫވް ކޮށްލާ، އަޅުމެން ބޭނުންވާ ތަންކޮޅެއް ދައްކާލެވިދާނެ. އޯކޭ. މިހާރު އަޅުމެން މި އިންނަނީ ކްރޮޕް ކޮށްލެވިފަ. ހަމަ އެގޮތަށް މިހެން ހެދީމަ އަޅުމެންނަށް ލިބޭ އެޑްވާންޓޭޖަކީ، އަޅުމެން ފަހުން ވެސް ބަދަލު ކޮށްލަން ބޭނުން ވެއްޖިއްޔާ ވެސް އަޅުމެންނަށް ހަމަ އެ ކްރޮޕްއަށް ގޮސް އަޅުމެންނަށް ބަދަލު ކޮށްލެވޭނެ. އެގޮތަށް ކްރޮޕް ތެރޭގަ އެބަހުރޭ އަދި އިތުރު އޮޕްޝަންތަކެއް. މިސާލަކަށް ކްރޮޕް ޓު ޝޭޕް އަޅުމެންނަށް ހަދާލެވިދާނެ. މިތަނުން ރީތި ޝޭޕެއް، ކްރޮޕް ޓު ޝޭޕަށް ގޮސް މިތަނުން ރީތި ޝޭޕެއް އަޅުމެންނަށް ނަގާލެވިދާނެ. މިސާލަކަށް ކާ ޝޭޕެއް. ދެން މި ކަސްޓަމައިޒް ވެސް ކޮށްލެވިދާނެ މި ބޭނުންވާ ގޮތަށް. ދެން މިކަހަލަ އެކި ކަހަލަ އޮޕްޝަންތަކެއް އަޅުމެންނަށް އެބަ ލިބިގެންދޭ ކްރޮޕް ކުރާއިރު. އޮބާލަން ދޯ. ދެން އޭގެ އިތުރުން ވެސް އެބަހުރޭ ވަރަށް ބައިވަރު އެކި ކަހަލަ ފޯމެޓިން، ޕިކްޗަރ ފޯމެޓިން އޮޕްޝަންތައް. މިސާލަކަށް ފޯމެޓް ޕިކްޗާސް އަށް ގޮސް އަޅުމެންނަށް އެކި ފްރޭމެއް ލެވިދާނެ. ނޫނީ ފޯމެޓް ޕިކްޗާ ފްރޭމް. މީގެ އެބަހުރޭ ވަރަށް ބައިވަރު އޮޕްޝަންތައް. ދެން ހަމަ އަޅުމެން ކޮންމެހެން ޑިޒައިނިން ސޮފްޓްވެއާ ބޭނުން ނުކުރިޔަސް މިކަހަލަ ކުދި ކުދި އިފެކްޓްސްތަކާ އެއްޗިސް ލާ ކަހަލަ އޮޕްޝަންތައް އަޅުމެންނަށް އެބަ ލިބޭ އެކްސެލް ތެރޭގަ. ކަލާ ކަރެކްޝަންސް. އޭގެ އިތުރު މިސާލަކަށް ބޭނުންވެދާނެ އިތުރަށް އެޑްވާންސްކޮށް އަދި މިއަށްވުރެސް އެޑްވާންސް ކޮށް އަޅުމެންނަށް އެކި ގޮތްގޮތަށް އެޑިޓް ކޮށްލެވިދާނެ. މިސާލަކަށް މީގަ މި އިންނަނީ ކަސްޓަމް އެކި ކަހަލަ އިފެކްޓްތަކެއް ދީފަ. އޭގެ ބަދަލު އަޅުމެންނަށް ހަމަ އަޅުމެން ބޭނުންވާ ކަހަލަ ފޯމެޓް ޕިކްޗާސް އަށް ދާނެ. ރައިޓް ކްލިކް ކޮށްލާ ފޯމެޓް ޕިކްޗާސް އަށް ގޮސް މީގެން ހަމަ އަޅުމެންނަށް ވަރަށް ބައިވަރު އެކި ކަހަލަ އޮޕްޝަންތައް ލިބިގެންދާނެ. މިސާލަކަށް ޑިޒައިން ޝެޑޯ ދެވިދާނެ. ޝެޑޯގެ ޓްރާންސްޕޭރެންސީ ދަށްކޮށްލެވިދާނެ. އޭރުން ޝެޑޯ ހައިލައިޓް ބޮޑުވާނެ. ސައިޒް އިތުރުކޮށްލެވިދާނެ. އެގޮތަށް ލައިނެއް ލެވިދާނެ. ސޮލިޑް ލައިން. އަޅުމެންނަށް ފްރޭމް އެގޮތަށް ހަދާލެވިދާނެ. ލައިނެއް ލާ. ލައިން ބޮޑުކޮށްލާނެ. މިކަހަލަ އޮޕްޝަންތަކެއް އަޅުމެންނަށް އެބަ ބޭނުންކޮށްލެވޭ. ދެން ބޮޑަށް އެކްސްޕްލޯ ކޮށްލެއްވިއްޔާ ބޮޑަށް ރަނގަޅުވާނެ މިކަހަލަ ފީޗާސްތައް. އޭގަ ހަމަ ވަރަށް ބައިވަރު އެކި ކަހަލަ އޮޕްޝަންސްތައް އެބަ ހުރޭ. އަޅުމެން މި ހިނގާ މި ބިލްއަށް އަޅުން ބޭނުންވަނީ އަސްލު މީތި ކޮންމެސް ވަރަކަށް އައިކަން އެގޮތަށް މި ތެރެއަށް ރީތި ކޮށްލަން، ޑޮކިއުމެންޓް ރީތި ކޮށްލަން. އެހެން ކުޑަކޮށްލާ އަޅުމެން ބޭންދާނެ. ދެފަރާތު މަހުގެ ބަޖެޓް، މަހުގެ ބަޖެޓް. އޯކޭ. ދެން އޭގެ އިތުރުން އަޅުމެންނަށް އެބަ އިނދޭ ޝޭޕްސް. ޝޭޕްސް ވެސް އަޅުމެންނަށް އެކްސެލް ތެރޭ ބޭނުންކޮށްލެވިދާނެ. އިންސާޓަށް ގޮސް އިމޭޖާ ޖެހިގެން މި އިންނަނީ ޝޭޕްސް. ޝޭޕްސްގެ ދެއަރ އަޅުމެންނަށް އެބަ އިނދޭ ހަމަ ވަރަށް ބައިވަރު އެކި ކަހަލަ ޝޭޕްސްތައް. މިސާލަކަށް ޝޭޕްސް އަޅުމެންނަށް ބޭނުންކޮށްލެވިދާނެ. މިކަހަލަ ޝޭޕެއް ނޫނީ. ހިނގާ މި ޝޭޕް ނަގާ. ވަރަށް ބައިވަރު ޝޭޕްތައް އެބަހުރި. ދެން ހިނގާ ޝޭޕް ފޯމެޓް ކޮށްލަން. ޝޭޕް ގޮސް ބޭނުންވަނީ މި ޝޭޕް، މި ޝޭޕް ނަގާ. އަންނަ ތަންކޮޅެއް ކަނބަކުން މި ޝޭޕް. އޯކޭ، މި ޝޭޕް. ހިނގާ. ދެން މީގެ ހަމަ ޝޭޕަށް ކްލިކް ކޮށްލީމަ އަޅުމެން ޝޭޕް ފޯމެޓް އޮޕްޝަންތައް އެބަ ލިބިގެންދޭ. މީގެ ތެރެއިން އެބަހުރި އައުޓް އޮފް ދަ ބޮކްސް ހަމަ އަޅުމެންނަށް ބޭނުންކޮށްލެވިދާނެ ވަރަށް ބައިވަރު އެކި އެކި ފޯމެޓް. ހިނގާ އަޅުމެންނަށް އޭގެ އިތުރުން ކަސްޓަމްކޮށް ވެސް އަޅުމެންނަށް ޝޭޕް ފޯމެޓް ކޮށްލެވިދާނެ. އެކަމް އަޅުގަނޑު ބޭނުންވަނީ މި ޝޭޕް ފޯމެޓް ކޮށްލަން. ރައިޓް ކްލިކް، ފޯމެޓް ޝޭޕް، ފިލް، ފިލް ދުއްވާލެވިދާނެ. އައުޓްލައިނެއް ލެވިދާނެ. ސޮލިޑް ލައިން ލާ ތަންކޮޅެއް ފުޅާކޮށްލަން ހިނގާ. ވިޑްތު ބޮޑުކޮށްލާނެ ސޮލިޑް ލައިންގެ. މީގަ ހަމަ ވަރަށް، މީގަ ހަމަ އިމޭޖެސް ގޮތަށް ވަރަށް ބައިވަރު އޮޕްޝަންތައް. މިސާލަކަށް އަޅުން ބޭނުންވެދާނެ ވަކި ކޮލަމްއަކަށް އަޅުމެންގެ ކިޔުންތެރިން ނޫނީ މި ބަލާ ބޭފުޅުންގެ ފޯކަސް ގެންގޮސްތައް ހައިލައިޓް ކޮށްލެވިދާނެ މިކަހަލަ ގޮތަކަށް ހަދާލަން. ވަރަށް ފަސޭހައިން އަޅުމެންނަށް ހައިލައިޓް ކޮށްލެވިދާނެ ކޮލަމް. ކޮލަމް ކުޑަކޮށް އަޅުން ބޭނުންވަނީ މިގޮތަށް ދައްކާލާ. ދެން މިކަހަލަ އޮޕްޝަންތައް ބޭނުންކުރޭ. ދެން އަޅުމެންނަށް ފާހަގަކުރެވޭނެ ބައެއްކަހަލަ ޝޭޕް ނަގާއިރުގަ އިންނާނެ މިކަހަލަ އޮރެންޖު ޑޮޓެއް އަރާފަ ވަރަށް ގިނަ ޝޭޕްތަކުގެ. އޭގަ އެއީ ކޮންމެސް ކަހަލަ ކަސްޓަމައިޒޭޝަން އޮޕްޝަނެއް. މިސާލަކަށް މީގަ ވެއްޖިއްޔާ އަޅުމެން ރައުންޑް އެޖް ތަންކޮޅެއް ބޮޑަށް ރައުންޑްކޮށް ހެދިދާނެ. މިކަހަލަ އޮޕްޝަންތަކެއް އެ ދައްކާދެނީ އެކްސެލް. ދެން އޭގެ އިތުރަށް ވެސް އަޅުން ބޭނުންވެދާނެ މިސާލަކަށް އަޅުންމެން އަޅާ އޯލްރެޑީ މިތާ އިން ޝޭޕެއް ބަދަލުކޮށްލަން. މިސާލަކަށް ކަހަލަ އެރޯއެއް އަޅާ، އެރޯ. އޯކޭ، މީގެ އެބަ އިނދޭ ކަސްޓަމައިޒޭޝަން އެކި ފީޗާސް ދޯ، އެރޯ ކުޑަކޮށް ބޮޑުކޮށް މި ކަހަލަ ގޮތްގަ އަޅުމެންނަށް ހެދިދާނެ. އެކަމަކުވެސް އަޅުގަނޑުމެން ބޭނުންވާހާ ގޮތެއް ނުހެދޭ މި ގޮތަކަށް. އޭގެ ބަދަލު އަޅުމެންނަށް މިހާރު އެކްސެލް އަދި މައިކްރޯސޮފްޓް އެހެން އެޕްލިކޭޝަންތަކުގެ ތެރޭގަ އިންނަ ފީޗާއެއް އަޅުމެން ޝޭޕްތައް ކަސްޓަމައިޒް ކޮށްލެވިދާނެ. ހަދާނެ ގޮތަކީ ރައިޓް ކްލިކް ކޮށްލާފަ، މިތަން ކުޑަކޮށްލާ. ރައިޓް ކްލިކް ކޮށްލާފަ އަޅުގަނޑުމެން އެޑިޓް ޕޮއިންޓްސް އަށް ދާނެ. މިހާރު އެބަ ތަފާތު ވެއްޖެ މި ޝޭޕްގަ މި އައުޓްލައިންތަކާ. އަޅުމެން މި ޝޭޕް ޕޮއިންޓަކަށް ކްލިކް ކޮށްލާ އަޅުމެން އެ ޕޮއިންޓްތައް އެޑިޓް ކުރެވިދާނެ. މިސާލަކަށް މި ތަންކޮޅެއް ބޮޑަށް ދަމާލާން ބޭނުން. މިކަހަލަ އޮޕްޝަންތަކެއް އަޅުމެން އެބަ ލިބޭ. ދެން ހަމަ އެޑިޓް ޕޮއިންޓަށް ގޮސް މިސާލަކަށް މިތަނަށް ޕޮއިންޓް އެޑް ކޮށްލެވިދާނެ. މިތަން ކުޑަކޮށް ވަށްކޮށްލެވިދާނެ އަޅުމެންނަށް. އެޑިޓް ޕޮއިންޓްސް. އެޑިޓް ކޮށްލަން ބޭނުންވާ ހިސާބަކަށް އަޅުމެންނަށް ޕޮއިންޓެއް އެޑް ކޮށްލެވިދާނެ. އައިކަން ބަދަލު އެޑް ޕޮއިންޓަށް ގޮސް. މިކަހަލަ އޮޕްޝަންތަކެއް އަޅުމެން އެބަ ލިބޭ. އަޅުމެންގެ ޝޭޕްތައް އެޑިޓް ކުރުމުގަ. ޝޭޕް ޑިލީޓް ކޮށްލަން. ދެން ހަމަ އެ ގޮތަށް އަޅުމެން އަދި އެބަ އިނދޭ ކަސްޓަމް ޝޭޕް ކިޔާ އޮޕްޝަނެއް ވެސް. އަޅުމެންނަށް ކަސްޓަމް ޝޭޕެއް ކްރިއޭޓް ކޮށްލެވިދާނެ އެކްސެލް ތެރޭގަ. ޝޭޕްސް. ފްރީ ފޯމް ޝޭޕް މިސާލަކަށް ޝޭޕެއް ކުރަހާލެވިދާނެ. ސިމްޕަލް އެކަމަކު ހަމަ އަޅުމެންނަށް މިގޮތަށް ކުރަހާލަ ނޫނިއްޔާ އެބަ އިނދޭ ހަމަ އެގޮތަށް އިންސަރޓް ޝޭޕަށް ގޮސް، ކާވް. މީގެ ވެސް އަޅުމެންނަށް ހަމަ އެއްކަލަ ޝޭޕެއް ކުރަހާލެވިދާނެ ވަރަށް ރީތިކޮށް. ސަރކަލް. އޭގެ އިތުރުން ޝޭޕް އެބަ އިނދޭ. މިކަހަލަ. އަޅުމެންނަށް މިކަހަލަ ވަށްކޮށް މިކަހަލަ ޝޭޕެއް ކުރާ. މިކަހަލަ އޮޕްޝަންތަކެއް އަޅުމެންނަށް އެބަ އިނދޭ އެކްސެލް ތެރޭގަ ޝޭޕް. ދެން އެބައިބައި ވެސް އަޅުގަނޑު ބޮޑަށް ރަނގަޅީ އެކްސްޕްލޯ ކޮށްލެއްވިޔާ ކޮންމެސް ވަރަކަށް އެ ބޮޑަށް. ދެން އަޅުމެން މިހާރު އެބަ އިނދޭ، އަޅުމެންގެ އެކްސެލް ތެރޭގަ އެބަ އިނދޭ އޯލްރެޑީ އެގްޒިސްޓިން ޝޭޕްތަކަށް ބޭނުންކޮށްގެން ވަރަށް އެކި ކަހަލަ ކޮމްޕްލެކްސް ޑައިގްރަމްސްތައް ހަދާދީފައި އަޅުމެންނަށް އިތުރަށް ފަސޭހަ ކޮށްދިނުމަށްޓަކާ. މިސާލަކަށް އިންސަރޓް އަށް ގޮސް، އިންސަރޓަށް ދިޔާމަ އަޅުމެންނަށް ފެންނާނެ ސްމާޓް އާޓްސް. ސްމާޓް އާޓްސް ގޮސް އަޅުމެންނަށް މިތަނުން އަޅުމެން ބޭނުންވާ ކަހަލަ މީތި ކަހަލަ އެހެން ޝީޓެއްގަ މީތި ގެންދާނެ. އިންސަރޓް ސްމާޓް އާޓްސް. ސްމާޓް އާޓްސް ޕްރޮސެސް. ދެން މީގަ ފާހަގަ ކުރެވޭނެ ޕްރޮސެސްތަކެއް މި އިންނަނީ އިލަސްޓްރޭޓް ކޮށްލަދީފަ ނޫނީ ދައްކާދީ. ދައްކާދޭއިރުގަ އަޅުމެންނަށް އެބަ ފެނޭ މެއިން ޕްރޮސެސް އަދި ސަބް ޕްރޮސެސް ގޮތަށް މީގޮތަށް. ދެން އަޅުމެންނަށް މިތަނުން ވެސް އެޑިޓް ކުރެވިދާނެ ޓެކްސްޓް. ނޫނީ މީގެން މިތަނުން ވެސް އެޑިޓް ކޮށްލެވިދާނެ ޓެކްސްޓް. އެޑިޓް ކޮށްލާއިރުގަ ސަބް ޕްރޮސެސް. ސޭންޑްސްޓޯމް. އެގޮތަށް. އިނީޝަލް. ދެން ސާމްޕަލް އެއްޗިއްސަކަށް އަޅުގަނޑު މި ލިޔެލަނީ. ދެން އަޅުގަނޑު ބޭނުންވަނީ ހަމަ މިހާރު މި އޯލްރެޑީ މި އެބައިން އެކްސެލުން ކްރިއޭޓް ކޮށްލާއިރުގަ އަޅުގަނޑުމެންނަށް ކްރިއޭޓް ވެފަ. ދެ ޕޮއިންޓް، ދެ ސަބް ޕޮއިންޓެއް. ދެ ސަބް ޕޮއިންޓެއް އެބައިން ކްރިއޭޓް ވެފަ. ހިނގާ ތަންކޮޅެއް އަވަސްކޮށްލަން. ޓެކްސްޓް ކޮޅެއް މިތަނަށް އެޑް ކޮށްލަން. އެންޓަ. މިހާރު އަޅުމެން ސަބް ޕޮއިންޓެއް އެޑް ކޮށްލާ ކަމަށް ވަންޏާ ހަމަ ސަބް ޕޮއިންޓެއް ހުރެފަ އެންޓަ ކޮށްލީމަ އެބަ ކްރިއޭޓް. އެކަމް ދެން އަޅުން ބޭނުންވަނީ މިސާލަކަށް މެއިން ޕޮއިންޓެއް އެޑް ކޮށްލަން. މެއިން ޕޮއިންޓެއް އެޑް ކޮށްލަން ބޭނުމިއްޔާ ހަމަ ސަބް ޕޮއިންޓެއް ހުރެފަ އަޅުން މި ހަދާ އެއްޗަކީ ބެކްސްޕޭސް ފިތާލަނީ. ބެކްސްޕޭސް ފިތާލީމަ އަޅުމެންނަށް އެބަ މެއިން ޕޮއިންޓެއް ގޮތަށް އެޑް ވެގެން އެބަދޭ. އެގޮތަށް މެއިން ޕޮއިންޓުގަ ސަބް ޕޮއިންޓެއް ލިޔަންޏާ މެއިން ޕޮއިންޓް ތެރޭގަ މިހާރު އަނެއްކާ މި ސަބް ޕޮއިންޓެއް ޓެބަށް ފިތާލާނީ. ޓެބަށް ފިތާލާ އަޅުމެން ލިޔެލާނީ. މީނދީ އަޅުމެންނަށް މިހާ ސްމާޓް އާޓް، އެކްސެލް ތެރޭގަ މިކަހަލަ ސްމާޓް އާޓެއް ހަދާ ބޭނުންކޮށްލެވޭ. މިހާރު ދެން މީގެން އަޅުމެންނަށް ވަރަށް ބޮޑެތި އެޑްވާންޓޭޖްތަކެއް ލިބިދޭ ސްމާޓް އާޓް ބޭނުންކުރީމަ. ފުރަތަމަ ކަމަކަށް ވަރަށް ރީތި ސްޓައިލްތަކާ އެއްޗެހި އަޅުމެންނަށް އެޕްލައި ކޮށްލެވިދާނެ. މިސާލަކަށް ފޯމެޓަށް ގޮސް އަޅުމެންނަށް ޗޭންޖް ކަލާސް މިސާލަކަށް. ޗޭންޖް ކަލާސް މީތި ނަގާ. ޗޭންޖް ކަލާސްއަށް ގޮސް ވަރަށް ރީތި ސްޓައިލްތައް މިގޮތަށް އަޅުމެންނަށް އެޕްލައި ކޮށްލެވިދާނެ. އޭގެ އިތުރުން އަޅުން ބޭނުންވީ ފަހުން މި ސްމާޓް އާޓް ޑިޒައިން ބަދަލުކޮށްލަން. ބަދަލުކޮށްލަން ބޭނުންކަމަށް ވަންޏާ އަޅުމެންނަށް މި ސްމާޓް މީތި ސެލެކްޓް ކޮށްލާފަ މިހާރު އެބައިނދޭ ސްމާޓް އާޓް ޑިޒައިން ކިޔާ ބައި. ސެލެކްޓް ކޮށްލާފަ އަޅުމެންނަށް އަޅުމެން ބޭނުންވާ ސްމާޓް އާޓް ޑިޒައިނަކަށް މިތަނުން ޗެކް ކޮށްލާފަ އަޅުމެންނަށް ބަދަލުކޮށްލެވިދާނެ. މިސާލަކަށް މީތި އަޅުން ބޭނުންވަނީ ހަމަ އެއްވެސް ޓެކްސްޓެއް އެއްޗެއް އަޅުމެންނަށް ބަދަލުކުރާކަށް ނުޖެހޭ، ހަމައެކަނި ފޯމެޓް ބަދަލުކޮށްލީމަ އެބަ މިތަނުން ބަދަލުވެގެން އެބަދޭ. ޑޭޓާތައް އެކްސެލުން އެބަ އަޅާދޭ އޯލްރެޑީ މި އަޅުމެން މި ހަދާފައި ސްމާޓް އާޓް ތެރެއަށް. ނުވަތަ މިސާލަކަށް އެކި ކަހަލަ ކަލަ ސްކީމްތަކާ އެއްޗެހި އަޅުމެންނަށް ބޭނުންކޮށްލެވިދާނެ. ދެން ސްމާޓް އާޓްސް އަޅުމެން ހަމަ ކަސްޓަމައިޒް ވެސް ކޮށްލެވިދާނެ. އިނގޭތޯ؟ މިހާރު ސްމާޓް އާޓްސް މި އިންނަނީ ގްރޫޕް އޮފް އޮބްޖެކްޓްސް އެއް ގޮތަށް. މި މާނައަކީ އަޅުމެންނަށް ރައިޓް ކްލިކް ކޮށްލާފަ މި އަންގްރޫޕް ކޮށްލެވިދާނެ. ދެން އަންގްރޫޕް ކޮށްލުމުން ފަހުގަ އަޅުމެންނަށް ވާނެ ގޮތަކީ އެކަ ސްމާޓް އާޓްސް ދެން އިންނާނެ ސްމާޓް އާޓް ގޮތަކަށް. މި އިންނާނެ ވަކި ވަކި ޝޭޕް ގޮތަށް މި އެއްޗެހި. އެކަމް އަޅުމެންނަށް މިހެން ހެދީމަ އިތުރު ކަސްޓަމައިޒޭޝަން އޮޕްޝަންތައް މިސާލަކަށް ޝޭޕްތައް ވަކި ވަކިން ކުލަ ޖެއްސުމާ މިކަހަލަ އޮޕްޝަންތައް އަޅުމެންނަށް ފަސޭހަވެގެންދާނެ. އިތުރަށް ކަސްޓަމައިޒް ކޮށްލަން ބޭނުމީ އަޅުމެންނަށް މިގޮތަށް ސެލެކްޓް އަޅުމެންނަށް ބަދަލު ކޮށްލެވިދާނެ، އަންގްރޫޕް ކޮށްލެވިދާނެ. އޭރުން އެކަމް ސްމާޓް އާޓްސްގެ މި ލިބޭ ފީޗާސްތަކެއް އަޅުމެންނަކަށް ނުލިބޭނެ. ދެން އަޅުން ބޭނުންވަނީ އެކްސެލްގަ ޗާޓު ކްރިއޭޓް ކުރަން. ޗާޓެއް ކްރިއޭޓް ކުރުމުގެ ބޭނުމަކީ ކޮބާ؟ މިސާލަކަށް އަޅުގަނޑުމެންގެ ކޮންމެސް، އަޅުގަނޑުމެން އާންމުކޮށް ފަސޭހައިން ޑޭޓާތަކެއް އެނަލައިޒް ކޮށްލުމަށް ވަރަށް ބޮޑެތި ފަސޭހަތައް އެބަ ލިބިގެންދޭ އަޅުމެން އެކްސެލްގަ ޗާޓު ބޭނުން ކުރާ ކަމަށް ވާނެ. ޗާޓު ބޭނުން ކޮށްލީމަ މިސާލަކަށް ބަލާލަން ފަސޭހަ ވިޖުއަލް ޑޮކިއުމެންޓެއް ހަދާލެވިދާނެ. އަޅުމެން އެނަލައިޒް ކޮށްލަން ފަސޭހަ. ކޮންމެސް މައްސަލައެއް ދިމާވެއްޖެ. ހުޅުވާލާނަން. މިހާރު އަޅުން ބޭނުންވަނީ އެކްސެލް ތެރޭގަ އަޅުން ބޭނުންކުރާ ޗާޓެއް ހަދާލަން. މިހާރު ޗާޓެއް ކްރިއޭޓް ކޮށްލަން ބޭނުން. ޗާޓެއް މާނައަކީ ގްރާފް. އަޅުމެން ކްރިއޭޓް ކޮށްލަން ބޭނުން ކަމަށް ވަންޏާ އަޅުން މި ހަދާ ގޮތަކީ އިންސަރޓަށް ގޮސް ދިޔާމަ އަޅުމެން ފެންނާނެ ޗާޓްސް. ޗާޓްސްއަށް ގޮސް އަޅުމެން ބޭނުންވާ ޗާޓެއް ސެލެކްޓް ކުރާނެ. ޗާޓެއް ސެލެކްޓް ކޮށްލުމުގެ ކުރިން އަޅުމެން މި ހަދާދޭން ޖެހޭ ގޮތަކީ އެކްސެލްއަށް އަޅުމެން ޗާޓަށް އެންޓަރ ކުރަން ބޭނުންވާ ޑޭޓާތައް ސެލެކްޓް ކޮށްލާނެ. އެކްސެލުން އޭރުން ވަރަށް ފަސޭހައިން ދެނެގަންނާނެ ކިހިނެއްކަން ޗާޓަށް ކުރަހާލާނެ. މިހާރު އަޅުމެން ޗާޓެއް ސެލެކްޓް ކޮށްލާފިއްޔާ އެ އަޅުމެން ބޭނުންވާ ކަހަލަ ގޮތަކަށް އަޅުމެން އެބަ ހަދާދޭ ޗާޓެއް މިސާލަކަށް. މީގަ އެބަ ހުރޭ އެކި ކަހަލަ ޗާޓްސްތައް. އަކަ މީތި. މިހާރު މީތި ވަރަށް ފަސޭހައިން އަޅުމެން ޗާޓެއް ކްރިއޭޓް ކޮށްލާ. ދެން ޗާޓު މިގޮތަށް އެކްސެލްގަ ކްރިއޭޓް ކުރީމަ އަޅުމެން އެބަ ލިބޭ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. އެއީ މި ޗާޓުގަ އަޅުމެން މި ޗާޓަކީ ވެސް އަޅުމެން މި ޑޭޓާއަށް ގެންނަ ބަދަލުތަކާއެކު ޑައިނަމިކްލީ އަޕްޑޭޓް ވާ އެއްޗެއް. މިސާލަކަށް މި ވެލިއު ޗޭންޖެއް ގެނައީ. ނޫނިއްޔާ ތަންކޮޅެއް ބޮޑު އެމައުންޓަކުން ޗޭންޖެއް ގެންނަ. މިސާލަކަށް ރެންޓު މި 100 މިތާ ޖެހި ބަދަލުކޮށްލަން. 111. 1000. މިހާރު އަޅުމެން މި ޗާޓް އެކްސެލުން ބޭރަށް ބަދަލުކޮށްލަން. ވަރަށް ފަސޭހައިން ފެނިއްޖެ. އެ ޗާޓަށް އަޅުމެން އެބަ އަޕްޑޭޓް ވެގެން. ހަމަ އެގޮތަށް އަޅުން ބޭނުންވެދާނެ ޗާޓް ޑިޒައިން ބަދަލުކޮށްލަން. ޗާޓް ޑިޒައިނަށް ގޮސް އަޅުމެންނަށް ޗާޓް ޓައިޕް ބަދަލުކޮށްލެވިދާނެ. މީގެން އެކި ކަހަލަ ޗާޓްސްތައް އެބަ ހުރޭ. މި ޗާޓަކަށް ބަދަލުކޮށްލެވިދާނެ. ދެން މީގަ ހަމަ ވަރަށް ގިނަ ވައްތަރު ވައްތަރުގެ ޗާޓްސްތައް އެބަހުރި. މިސާލަކަށް އަޅުން އެކި ކަހަލަ ޑޭޓާސްތަކަށް ބައެއް ބޭފުޅުން ހިތަށް އަރާފާނެ ކިހިނެއްބާއޭ އަޅުމެން ޑިސައިޑް ކުރާނީ ކޮން ކަހަލަ ޗާޓެއްކަން ބޭނުން ކުރެވޭނީ. މިސާލަކަށް އެކި ކަހަލަ ޑޭޓާސްތަކަށް އެކްސެލުން އެބަ މި އޮޓޮމެޓިކްލީ އެބަ ދެނެގަނޭ މީގަ ހުރި ޑޭޓާ ފޯމެޓްތަކަށް ސާޗް ބަލާ މިއަށް އެންމެ އެކަށީގެންވާ ޗާޓަކީ ކޮބާ. މިހާރު އަޅުމެން އިންސަރޓަށް ގޮސް ރިކޮމެންޑެޑް ޗާޓްސްއަށް ފިތާލާފިއްޔާ ފެންނާނެ އަޅުމެން މި ޑޭޓާތަކަށް އަޅުމެންގެ މި ހުރި މައުލޫމާތުތައް ހުރި މިންވަރަށް ބަލާފަ އެއަށް އެންމެ އެކަށީގެންވާ ޗާޓްސްތައް އަޅުމެންނަށް މީގެ ޗާޓެއް ސެލެކްޓް ކޮށްލެވިދާނެ. ވަރަށް ފަސޭހައިން އޭރުން ޑިސައިޑް ކޮށްލެވޭ އަޅުމެންނަށް. އަޅުމެންގެ ޑޭޓާ. ދެން އަޅުން ބޭނުންވަނީ މިސާލަކަށް ބައެއް ކަހަލަ ޑޭޓާސްތައް މީގަ ދައްކާލަން ބޭނުންވަނީ. މިހާރު އަޅުމެން މި ބައެއް ޑޭޓާތައް ދައްކަން ބޭނުން ނުވެދާނެ. މިކަހަލަ މިހާރު އަޅުމެން ފުރަތަމަ ކަމަކަށް އަޅުމެންގެ ޓޭބަލް ސެލެކްޓް ކޮށްލީމަ އަޅުމެންނަށް ފާހަގަ ކުރެވޭނެ. މި ޗާޓް ސެލެކްޓް ކޮށްލީމަ އެބަ އިނދޭ ޓޭބަލްގަ ހައިލައިޓް ވެފަ އަޅުމެން އެކި އެކި ބައިބަޔަށް އެކި ކަލަ ކޯޑުތަކެއްގަ އެބަ އިނދޭ ހައިލައިޓް. މި ޓޭބަލަށް ކްލިކް ކޮށްލީމަ ހައިލައިޓް ހެޑިން މި އިންނަނީ ވަކި ކަލަ ކޯޑެއް. މި ރޯގެ ދީފަ އިންނަ ހެޑިންސް މި އިންނަނީ ވަކި ކަލަ ކޯޑެއްގަ. މިކަހަލަ މިކަހަލަ މައުލޫމާތުތަކެއް އެބަ ހުރޭ ހައިލައިޓް ކޮށްދީފަ. އެ މާނައަކީ އަޅުމެންނަށް މިސާލަކަށް ބޭނުންވަނީ މޭ މަންތު ނުލާ ބޭނުން ކަމަށް ވަންޏާ މި ކުޑަކޮށްލީމަ އެ އެޑްޖަސްޓް ކޮށްލަދޭނެ. މިސާލަކަށް ބޭނުންވަނީ ކޭންޑީ ނުލާ. މި ފަހު ކުޑަކޮށްލާނެ. މިކަހަލަ އޮޕްޝަންތައް އަޅުމެންނަށް ބޭނުންކޮށްލެވިދާނެ. ދެން މިގޮތަށް ހަދާއިރުގަ އަޅުމެން ބައެއްފަހަރު ބޭނުންވެދާނެ މިސާލަކަށް މި މެދުގަ އިން ޑޭޓާ ކޮޅެއް. މިސާލަކަށް މެދު މާޗް މަސް ނުލާ، ނޫނިއްޔާ ފުޑް ނުލާ. މިގޮތަށް ހަދާއިރު އަޅުމެންނަކަށް އެހެނެއް ނުހެދޭ. ތަންކޮޅެއް އުނދަގޫވޭ އެބަ އެގޮތަށް ބޭނުމެއް ނުކުރޭ. އޭގެ ބަދަލުގަ އަޅުމެންނަށް ބޭނުން ކުރެވިދާނެ ގޮތްތަކެއް އެބަ ހުރި އެކްސެލް ތެރޭގަ. ފުރަތަމަ އަޅުން ބޭނުންވަނީ މިސާލަކަށް މި ޑޭޓާ މި ޖެނުއަރީ މަސް ނުދައްކަން ބޭނުން ކަމަށް ވަންޏާ އަޅުމެން ޖެނުއަރީ މަހުގެ ހައިޑް ކޮށްލެވިދާނެ، ޖެނުއަރީ މަސް ހައިޑް ކޮށްލެވިދާނެ. މިހާރު އެއްކަލަ ޖެނުއަރީ މަހެއް ނީންނާނެ. ހަމަ އެގޮތަށް ފުޑް ވެސް އަޅުމެންނަށް ހައިޑް ކޮށްލެވިދާނެ. މީ އެއްގޮތެއް. ދެން އެކަން ބޭނުންވެދާނެ ހައިޑް ނުކޮށް ބާންދަން. ހައިޑް ނުކޮށް ބާންދަން. އެކަމަކުވެސް އެއްކަ އެކްސެލް ޝީޓު ތެރޭގަ މި ފެންނަން އިނަސް، އަޅުމެން ޓޭބަލް މި ޗާޓު ތެރޭގަ އަޅުމެންނަށް ފެންނަން ބޭނުންވެދާނެ. މިސާލަކަށް އަޅުމެންނަށް ބޭނުންވަނީ ވަކި ޑޭޓާތަކެއް ނުދައްކާ. ބޭނުން ކަމަށް ވަންޏާ އަޅުމެންނަށް މި ޑޭޓާ ކްލިކް ކޮށްލާފަ އަޅުމެންނަށް ދެވިދާނެ. މި ޓޭބަލް، މި ޗާޓަށް ކްލިކް ކޮށްލާފަ މިގެން މީނދި މި ޗާޓް ފިލްޓާސް ކިޔާ ބައެއް. ޗާޓް ފިލްޓާސްއަށް ގޮސް އަޅުމެންނަށް ސެލެކްޓް ކޮށްލެވިދާނެ. މިތަނުން ކޮން މަސް، މިސާލަކަށް އަޅުން ބޭނުމެއް ނޫން އޭޕްރީލް މަސް ދައްކާކަށް، އަޅުން ބޭނުމެއް ރެންޓް މަސް ދައްކާކަށް. މީގެން އެގޮތަށް އަޅުން ބޭނުންވާ ޑޭޓާތައް ހަމައެކަނި ސެލެކްޓް ކޮށްލާފަ، އަޅުން ބޭނުންވަނީ ހަމައެކަނި ފޯން ބިލާ ކްރެޑިޓް ކާޑާ ކޭންޑީއާ ދައްކާ. ކްރެޑިޓް ކާޑު ދުއްވާލަން. ހަމައެކަނި ފޯން ބިލާ ކޭންޑީއާ ދައްކާލަން. އެޕްލައި. މިހާރު ވަރަށް ފަސޭހައިން އަޅުމެންނަށް މޮޑިފައި ކޮށްލެވުނީ ހަމަ ޗާޓް ތެރޭގަ އަޅުމެން ބޭނުންވާ ޑޭޓާތައް ދައްކާލެވޭ ގޮތަށް. މިގޮތަށް އަޅުމެންނަށް މެނޭޖް ކުރެވިދާނެ ޗާޓް. އޭގެ އިތުރުން އަޅުމެން މިހާރު އަޅުން ބޭނުންވަނީ ޗާޓު ސްޓައިލް ކޮށްލަން. ޗާޓް ސްޓައިލް ކޮށްލަން ބޭނުން ކަމަށް ވަންޏާ އަޅުމެން މި ހަދާ ގޮތަކީ، ހިނގާ ފުރަތަމަ ޑޭޓާތައް އެނޭބަލް ކޮށްލަން، ތަންކޮޅެއް ރީތިކޮށް ފެންނާނެ. އަޅުމެން ޗާޓް ސެލެކްޓް ކޮށްލީމަ ފެންނާނެ މިހާރު ކުރިން ވެސް އަޅުން ކިޔާދިންހެން. އަޅުން ކިޔާދިންހެން އެބަ، މި އަޅުމެން މި ޗާޓް ސެލެކްޓް ކޮށްލީމަ، އެބަ ބަދަލުވޭ ރިބަން އިންޓަފޭސްގެ މިހާރު އެބަ ޗާޓް ޑިޒައިން ކިޔާ ބައި. ޗާޓް ޑިޒައިނަށް ގޮސް އަޅުމެންނަށް އެކި ކަހަލަ ޗާޓް އޮޕްޝަންތައް އެބަ ލިބިގެންދޭ. މިސާލަކަށް އަޅުމެންނަށް ބަދަލު ކޮށްލެވިދާނެ އައުޓް އޮފް ދަ ބޮކްސް ހަމަ އެކި ވަރަށް ރީތި އެކި ކަހަލަ ފޯމެޓްތައް އެބަ ހުރޭ ލިބޭ. ހަމަ އެގޮތަށް އަޅުމެންނަށް އެބަ ހުރި އެކި ކަހަލަ ކަލަ ސްކީމްސްތައް ލިބޭ. ކުއިކް ލޭއައުޓްސް، ކަލަ ލޭއައުޓްސްތައް އެބަ ހުރި ލިބޭ. މި އެއްޗެއް އަޅުމެން ބޭނުންވާ ގޮތަކަށް ކަސްޓަމައިޒް ކޮށްލެވިދާނެ. ދެން ހަމަ އެގޮތަށް ޗާޓް އެލިމެންޓްސް ކިޔާ ބައި އެބަހުރި. ދެން ޗާޓް އެލިމެންޓްސް އަޅުގަނޑު ކިޔާދެން. ޗާޓް އެލިމެންޓްސް ނެގިދާނެ ދެ ގޮތަކަށް، އެއީ މިތަނުން އަދި މިތަނުން. ދެން ހަމަ އެގޮތުން އަޅުމެންނަށް މިސާލަކަށް ބޭނުންވެދާނެ މި ރޯގަ ހުރި އެއްޗެއް ކޮލަމްއަށް، ކޮލަމްގަ ހުރި އެއްޗެއް ރޯ ބަދަލުކޮށް. މިހާރު ކްލިކް ކޮށްލީމަ އެބަ ބަދަލުވެގެންދޭ. މިހާރު ސްވިޗް ރޯސް އެންޑް ކޮލަމް އަޅުން ފިތާލީމަ އެކްސެލްއަށް ބަދަލުކުރޭ މި. ސްވިޗް ކޮށްލަނީ މި. އޭރު މި އަޅުމެންގެ ޑޭޓާއިން އެންމެ ރަނގަޅު ފޯމެޓެއް ޗޫސް ކޮށްލެވިދާނެ. ހަމަ އެގޮތަށް ސެލެކްޓް ޑޭޓާ ގޮސް އަޅުން ބޭނުންވާ މައުލޫމާތުތައް ސެލެކްޓް ކޮށްލެވިދާނެ. ކުރިން ވެސް އަޅުން ދެންމެ މި ކިޔާދިން ގޮތަށް ހަމަ ސޭމް އޮޕްޝަންތައް އެކަމް މިތާ މި އިންނަނީ ހަމަ ވަކިން. ދެން އަޅުގަނޑަށް އެންމެ ފަސޭހައީ މީގަ މި އިންނަ ތަނުން މިތަނުން ހަމަ ސެލެކްޓް ކޮށްލަން ޑޭޓާސްތައް އަޅުން ބޭނުންވާ ހުރިހާ ޑޭޓާއެއް، ބޭނުންވާ ޑޭޓާތައް ދޫކޮށްލާ ބޭނުންވާ ޑޭޓާ ސެލެކްޓް ކޮށްލާނެ. ހަމަ އެގޮތަށް އަޅުމެން ޓޭބަލް ކައިރީގަ އެބަ އިނދޭ ޕްލަސް ފާހަގައެއް. މީ އަޅުމެން މި ޗާޓް ކައިރީގަ އެބަ އިނދޭ ޕްލަސް ފާހަގައެއް. މީ އަޅުމެން ޗާޓް ބޭނުންކުރާއިރު ވަރަށް މުހިއްމުކޮށް އަޅުމެން ބޭނުންކުރެވިދާނެ އެއްޗެއް. ފުރަތަމަ ކަމަކަށް އަޅުން ބޭނުންވަނީ ޗާޓުގެ، މިސާލަކަށް ޗާޓުގެ ލެޖެންޑްސް މި ބައި. ލެޖެންޑްސް އަޅުމެން، ލެޖެންޑްސްއަށް ގޮސް އަޅުމެން ލެޖެންޑްސް ލެވިދާނެ މައްޗަށް. ނޫނިޔާ ރައިޓަށް. އަޅުން ބޭނުންވާ ލެފްޓަށް، ރައިޓަށް. މި ބޭނުންވާ އެތަން، މިސާލަކަށް ބޭނުންވާ އެތަން މޫވް ވެސް ކޮށްލެވޭނެ ހަމަ ވަކި ހިފާފަ ވެސް. އެކަމް އެކްސެލް ތެރެއިން ވެސް ހަމަ މެނޭޖް ކޮށްލެވޭ އެކި އޮޕްޝަންތަކެއް އެބަ އިނދޭ ދީފަ. ހަމަ އެގޮތަށް މިސާލަކަށް ޑޭޓާ ލޭބަލްސް ލެވިދާނެ އަޅުމެން. ޑޭޓާ ލޭބަލްސް ލާފަ މިސާލަކަށް އަޅުމެންނަށް ޑޭޓާ ލޭބަލް ދެން މި ޓޭބަލްއަށް އެކަށީގެން ނުވިޔަސް ހަމަ ޑޭޓާ ލޭބަލް ހަމަ ވަރަށް ބައިވަރު އެކި ކަހަލަ ޓޭބަލްސްތަކެއް ބޭނުންކޮށްލެވިދާނެ އަޅުމެންނަށް. މި އަޅުމެންނަށް ދައްކާލެވިދާނެ ހަމަ މީގެ ތެރޭގަ ޓޭބަލްގަ މިހުރި މައުލޫމާތުތައް ހަމަ ވަރަށް ރީތިކޮށް އަޅުމެންނަށް ދައްކާލެވިދާނެ. މިކަހަލަ އެކި އޮޕްޝަންތައް އެބަ ހުރި އަޅުމެންނަށް އެކްސެލް. ދެން އޭގެ އިތުރުން ހަމަ މޯ އޮޕްޝަންސްއަށް ގޮސް އަޅުމެންނަށް އެކި ކަހަލަ ކަސްޓަމައިޒް އޮޕްޝަންތައް ވެސް އަޅުމެންނަށް ބޭނުންކޮށްލެވިދާނެ. ދެން އަޅުމެން މި ކިޔާދިނީ ކޮންމެސް ވަރެއް ޗާޓްސް ބޭނުން ކުރާނެ ގޮތް އަދި ޗާޓްސް ކަސްޓަމް. މިސާލަކަށް ޗާޓް ބޭނުން ކުރާއިރު އަޅުމެންނަށް އަދިވެސް މި ކިޔާދިނީ އޯލްރެޑީ މީގަ މި ހުރި ފޯމެޓްތަކާ އެއްޗެއް. އެކަމަށް އަޅުމެން ބޭނުންވެދާނެ މިސާލަކަށް މި ބާ ކުލަ ބަދަލުކޮށްލަން ބޭނުންކަމަށް ވަންޏާ އަދި އެބަ އިނދޭ އިތުރު ޓެބެއް، ފޯމެޓް ކިޔާ ޓެބެއް. ފޯމެޓަށް ގޮސް އަޅުމެންނަށް މީގެ ކުލަ ބަދަލުކޮށްލެވިދާނެ. ޑާކް ބްރައިޓް ރެޑެއް އަޅުމެން ބޭނުންވަނީ. ދެން ކޮޅު ބޮޑަށް ހައިލައިޓް ކުރަން. ދެން ފާހަގަކުރެވޭނެ އަޅުމެން މިސާލަކަށް މީގެ މީތި ސެލެކްޓް ކޮށްލާ، މީ ރެންޓުގެ ސެލެކްޓް ކޮށްލާ، ކުލަ ބަދަލު ކޮށްލާފި ކަމަށް ވާނެ. ރެންޓުގެ ހުރިހާ އެއްޗެއް ކުލަ ބަދަލުވޭ. ހަމަ އެގޮތަށް އަޅުމެން އައުޓްލައިނެއް ވެސް ލެވިދާނެ. އައުޓްލައިނެއް ލާ. އައުޓްލައިނެއް ލާފަ، އައުޓްލައިން ވެއިޓްސް ތަންކޮޅެއް ބޮޑުކޮށްލާނެ. މިކަހަލަ ޑިޒައިންތަކެއް އަޅުމެން ހަދާލެވިދާނެ އެކްސެލް ތެރޭގަ. ދެން މިހާރު އަޅުން ބޭނުންވަނީ އެކްސެލް ތެރޭގަ މިއިން ޗާޓު އެހެން ޓެބަކަށް. އަޅުން ބޭނުމެއް ނުވޭ މި ޗާޓުތައް ހުރިހާ ޗާޓުތަކެއް ކޮންމެހެން އަޅުމެންގެ މި ޓެބް ތެރެއިން ނޫނިޔާ މި ބައި، މި ޝީޓު ތެރެއިން އަޅުމެންނަށް ފެންނާކަށް ބޭނުމެއް ނުވޭ. އެހެން ޝީޓަކަށް ލާން ބޭނުން. އަޅުމެންނަށް ޗާޓް ޑިޒައިނަށް ގޮސް މޫވް ޗާޓް ކިޔާ އޮޕްޝަން އެބަ އިނދޭ. މޫވް ޗާޓް ކޮށްލާ އަޅުމެންނަށް އާ ޝީޓަކަށް މިތަނަށް ގޮސް ނިއު ޝީޓެއް ނޫން ކްރިއޭޓް ކޮށްލާ ނޫނިޔާ އޯލްރެޑީ ހުޅުވާލާފައި ޝީޓަކަށް އަޅުމެން މޫވް ކޮށްލެވިދާނެ. ބޭނުން ޝީޓް 6އަށް މޫވް ކޮށްލާ. މިހާރުވެސް ހަމަ އެއްކަލަ ޗާޓު އިންނާނީ ހަމަ ލިންކު ވެފަ. އަދިވެސް މިސާލަކަށް އަޅުން ބޭނުންވަނީ މީތި އެހެން ޝީޓަކަށް ބޭނުން. އަދި މިވަރަށް ފަސޭހައިން މޫވް ކޮށްލެވިދާނެ. ކަޓް ކޮށްލާފަ ހަމަ ބޭނުންވާ ތަނަކަށް ލާނީ. އޭރުން ވެސް ހަމަ ހިނގާ ޝީޓް ކަޓް. އަޅުން ބޭނުންވަނީ މިތަނަށް ދާން މިސާލަކަށް. އޭރުން ވެސް ހަމަ އެއްކަލަ ޝީޓުތައް އިންނާނެ ހަމަ ކަނެކްޓް ވެފަ. މިސާލަކަށް މީގެ ރެންޓް ވެލިއު އަޅުން ބަދަލުކޮށްލީ 10. ކުރެވެން ހަމަ މިހާރު ބަދަލުވެއްޖެ، ވެލިއުސްތައް ބަދަލުވެއްޖެ. ވަރަށް ފަސޭހައިން އަޅުމެން ނުޖެހުން އިތުރު މަސައްކަތެއް ކުރާކަށް. ދެން މި ދެންނެވި ގޮތަށް ނޫނިޔާ އަޅުމެންނަށް ފަސޭހަ ގޮތަށް ކަޓް ކޮށްލާފަވެސް ލެވިދާނެ. ނޫނީވިއްޔާ ހަމަ އަޅުން ބޭނުންވަނީ މީގެން ބޭސްކޮށްފަ ގްރާފެއް ކްރިއޭޓް ކޮށްލަން. ނޫނީ ޗާޓެއް ކްރިއޭޓް ކޮށްލަން އެހެން ޓެބެއްގަ. އަޅުމެންނަށް ހަމަ މި ބައި ސެލެކްޓް ކޮށްލާފަ އަޅުމެން މިހާރު އެހެން ޓެބެއް، އެހެން ޝީޓަކަށް ގޮސް އިންސާޓް ކޮށްލެވިދާނެ ޑޭޓާ. އިންސާޓް ކޮށްލާ އަޅުމެންނަށް ޗާޓެއް ޖެނެރޭޓް ކޮށްލާ މިތަނުން މިތަނަށް ހިނގާ. އޯކޭ. އެހެން މި އަޅުމެންނަށް އެހެން ކޮޕީ ކޮށްލާ ކަމަށް ވާނެ. މިހާރު މިސާލަކަށް މި ޑޭޓާ ޓޭބަލް ކޮޕީ ކޮށްލާފަވެސް ލެވިދާނެ. ނޫނީ މި ދެންމެ މި ކިޔާދިން ގޮތަށް މޫވް ކޮށްލެވިދާނެ. ކަޓް ކޮށްލާގެން ނޫނީ ކޮޕީ ކޮށްލާގެން އަޅުމެން އެހެން ތަނަކަށް މޫވް ކޮށްލެވިދާނެ. ދެން އަޅުން ބޭނުންވަނީ ދެން ކޮންމެސް ވަރަކަށް އަޅުން މި ކިޔާދިނީ ޗާޓް ފޯމެޓްކޮށް. އޭގެ އިތުރުން އަޅުމެން ޗާޓުގެ އެކި އެކި ފީޗާސް ބަދަލުކޮށް ހަދާނެ ގޮތް. ދެން އޭގެ އިތުރުން އަޅުމެންނަށް އެބަ ފެނޭ ޗާޓުގެ ކައިރީގަ އެބަ އިނދޭ ޕައި ޗާޓް ކިޔާ ބައެއް. ދެން އެކި ކަހަލަ ޗާޓްސްތައް އެބަ އިނދޭ. އިންނައިރުގަ މި ވާގޮތަކީ މީގަ މި ތަފާތަކީ އެކި ކަހަލަ ޑޭޓާތަކަށް އަޅުމެންނަށް ކަމުދާނެ އެކި ޑޭޓާ. މިސާލަކަށް މީ ވަރަށް ސިމްޕަލް ޑޭޓާ، ވަރަށް ކުޑަކުޑަ ބައެއް މީ. ބިލް ޖަހާލާ ޑީޓެއިލް، ޕްރައިސް ޖަހާލާ. ބިލްގެ ބަދަލުގަ އައިޓަމްސް. އައިޓަމްސް. ވަރަށް ކުޑަކުޑަ ޑޭޓާ. އެހެންވެއްޖެ މި އަޅުމެންނަށް ބޭނުންކޮށްލެވިދާނެ ޕައި. އޭގެ ބަދަލުގަ މިސާލަކަށް މިއަށް މި ޓޭބަލްއަށް ޕައިއެއް ބޭނުންކޮށްލާފިއްޔާ، މީ ތަންކޮޅެއް ކޮމްޕްލިކޭޓެޑް ޑޭޓާ ސެޓެއް. ބޭނުންކޮށްލާފި އަޅު އިންސާޓަށް ގޮސް ޕައި ޗާޓަށް ބޭނުންކޮށްލާފި އެހާ އިފެކްޓިވް ނުވެދާނެ. އަޅުމެންނަށް އެހާ އިފެކްޓިވް ނުވެދާނެ މީގެ ބޭނުންކޮށްލާ. މިސާލަކަށް މީގެ ރެންޓު އެކަނި މިތާ މީނަ އަރާފަ. އެ ކީއްވެ؟ އެއީ އެކަށީގެން ނުވާ ބައެއް. ދެން އަޅުގަނޑު އަބަދުވެސް ރިކޮމެންޑް ކުރަނީ މިސާލަކަށް އަޅުގަނޑު ބޭނުންވެދާނެ މި ޑޭޓާ ސެޓާ އެކަށީގެންވާ ކަހަލަ. މިސާލަކަށް މިއާ އެކަށީގެންވާ ކަހަލަ ޑޭޓާއެއް ސެލެކްޓް ކޮށްލަން އަޅުމެންނަށް ހަމަ އިންސާޓަށް ގޮސް ރިކޮމެންޑެޑް ޗާޓްސްއަށް ދާން. ރިކޮމެންޑެޑް ޗާޓްސްއަށް ދިޔާމަ އެކްސެލުން ރިކޮމެންޑް ކޮށްލަދޭނެ އަޅުމެންގެ މި ޑޭޓާތަކަށް ބަލާފަ، އެ ޑޭޓާއިން އެންމެ ރަނގަޅުވާނީ ކޮންކަހަލަ ޑޭޓާތަކެއްތޯ؟ މި އަޅުމެންނަށް ބޭނުންކޮށްލެވިދާނެ ކޮންކަހަލަ ޗާޓެއްތޯ؟ ނޫނިޔާ ކޮންކަހަލަ ގްރާފެއްތޯ؟ މިގޮތަށް އަޅުމެން ބޭނުންކޮށްލާނެ ރިކޮމެންޑެޑް ގްރާފްސް. ދެން އަޅުމެން ބަލާލަނީ ޕްރިންޓިން. ދެން ޕްރިންޓިން އޭ ބުނީމަ ބައެއް ބޭފުޅުންނަށް ހިތަށް އަރާފާނެ ދެން މީ ވަރަށް ސިމްޕަލް އެއްޗެކޭ. އެކަމް އަޅުމެން އަސްލު އަޅުގަނޑުމެން އެކްސެލް ތެރޭގަ ޕްރިންޓް ކޮށްލާއިރު އަޅުމެން ބަލަން ޖެހޭ ވަރަށް ބައިވަރު އަޅުމެންގެ ޕްރިންޓް ޑިޒައިން ޕްރެޒެންޓަބަލް ކުރުމަށްޓަކާ އަޅުމެން ވިސްނަން ޖެހޭ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އެބަހުރި. އަޅުމެން ކުރެވިދާނެ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އެބަހުރި. މިސާލަކަށް އަޅުން ބޭނުންވަނީ މި ޑޮކިއުމެންޓް ޕްރިންޓް ކޮށްލަން. ޕްރިންޓް އަށް ގޮއްސަ، ކޮންޓްރޯލް P، ޕްރިންޓަށް ފިތާލަން. ނޫނީ އަޅުމެން ފައިލްއަށް ގޮސް ޕްރިންޓަށް ދާނީ. ޕްރިންޓަށް ދިޔާމަ އަޅުމެންނަށް މި ފެންނަނީ އަޅުމެންގެ ޕްރިންޓް ޕްރިވިއު. ޕްރިންޓް ޕްރިވިއުއަށް ދާއިރު ފުރަތަމަ ވެސް އަޅުމެން މި އަޅާގަންނަނީ މި އެއްކަލަ އަޅުމެން އެންމެ ބޭނުންވާ ގޮތަކަށް ގަނޑަކަށް ރީއްޗަކަށް ފިޓެއް ނުވޭ. މީގަ އެބަ އިނދޭ ވަކި ތަންކޮޅެއް. ދެން އަޅުމެންނަށް މި ހެދިދާނެ ގޮތެއް މި އަޅުމެން ފުރަތަމަ ކަމަކަށް ސްކޭލިން ބަދަލު ކުރެވިދާނެ. އަޅުމެން ފިޓް ކޮށްލެވިދާނެ. ފިޓް ޕޭޖް ނެގީމަ އަޅުމެން އެކްސެލް މަސައްކަތް ކޮށްލަދޭނެ އަޅުމެން އެ ޑޭޓާ، މި ހުރިހާ ޑޭޓާ އެއް ޕޭޖަކަށް އެއްފަހަރާ ރިޕީޓް ކޮށް. ހަމަ އެގޮތަށް އަޅުމެންނަށް މި އެކި ކަހަލަ އޮޕްޝަންތައް އެބަހުރި. ދެން ފުރަތަމަ ކަމަކަށް މި ޕޭޖަށް ގުޅޭ ކަމަށް އަޅުމެން ޕޭޖް އޮރިއެންޓޭޝަން ބަދަލުކޮށްލާނެ. ޕޭޖް އޮރިއެންޓޭޝަން ބަދަލުކޮށްލާނީ ލޭންޑްސްކޭޕަށް. ބަދަލުކޮށްލީމަ ތަންކޮޅެއް ރީތިކޮށް އެބަ ފިޓްވޭ. ހަމަ އެގޮތަށް އަޅުމެން ހާއްސަކޮށް ވަރަށް ގިނަ ބޭފުޅުން ހެދޭ މިސްޓޭކެއް މި. އަޅުމެން ޕްރިންޓް ކޮށްލާއިރުގަ ބައެއްފަހަރަށް އެބަ ހުރޭ ލެޓާ ސައިޒް ސެލެކްޓް ވެފަ. ލެޓާ ސައިޒަކީ އާންމުކޮށް އަޅުމެން ޕްރިންޓް ކުރާ ސައިޒެއް ނޫން. އޭގެ ބަދަލު އަޅުމެން އެބަ ޖެހޭ A4 ގަނޑަށް ޕްރިންޓް ކުރާނަމަ A4 ގަނޑު ސެލެކްޓް ކޮށްލަން. A4 ގަނޑަށް ސެލެކްޓް ކޮށްލާނެ. ދެން އަދިވެސް އަޅުމެން ބޭނުންވާ އެންމެ އެކަށީގެންވާ ގޮތަކަށް ނޫން މި އިންނަނީ. އޭގެ ބަދަލު އަޅުމެންނަށް މިހާރު ބޭނުންވަނީ މި ތަންކޮޅު ތަންކޮޅެއް އަދި އެބައިނދޭ ހުސް ތަންކޮޅެއް ދެއްތޯ؟ ހުސް ތަންކޮޅެއް އިނީމަ އަޅުމެންނަށް އެބަ ދުއްވާލެވިދާނެ. މިސާލަކަށް ސްކޭލިންއަށް ގޮސް، ނޯ ސްކޭލިން ގޮސް، ކަސްޓަމް ސްކޭލިން ނަގާލެވިދާނެ. އަޅުން ބޭނުންވަނީ ތަންކޮޅެއް ބޮޑުކޮށްލަން. މިސާލަކަށް 120%. އޯކޭ. މިހާރު އެބަ ތަންކޮޅެއް ރީތިވެއްޖެ. މިކަހަލަ އޮޕްޝަންތައް އަޅުމެން ބޭނުން. ދެން މިގޮތަށް އަޅުމެން ބޭނުންކޮށްލާއިރު މި އަރާފާނެ ބައެއް ފަހަރު ތަންކޮޅެއް އުނދަގޫ ވެދާނެ، ބްލައިންޑް ކޮށްނޭ މި ގެންދެވެނީ. ދުރު ހަމަ އަޅުމެންނަށް މިސާލަކަށް މާޖިން ވެސް ނެރޯ ކޮށްލެވިދާނެ. މިހާރު ވަރަށް ރީތިކޮށް އެކެއް ގަނޑަށް އެބަ ފިޓުވޭ. ދެން އެކަމަކު ވެސް ބައެއް ހާލަތްތަކުގަ އަޅުމެންނަށް މި ގަނޑަށް އެހާ ފިޓު ކުރަން އެހާ ފަސޭހަ ނުވެދާނެ މިގޮތަށް. އެހެންކަމަށް ވާނަމަ އެކްސެލްގެ އެބަ އިނދޭ އަދި އިތުރު ފީޗާއެއް. އަޅުމެންނަށް އެބަ ފެނޭ މީގެ ކަނުގަ އިންނާނެ މާޖިން، ޝޯ މާޖިންސް ކިޔާ ފީޗާ. އަޅުމެން މީގެން ފިޓުކޮށްލާ އެބަ އިނދޭ، މިތާ އެބަ އިންކަން ކުޑަކުޑަ ގެޕެއް. އަޅުމެންނަށް އެޑްޖަސްޓް ކޮށްލެވިދާނެ އެ ގެޕް. މިސާލަކަށް މި ކޮލަމްތައް އެޑްޖަސްޓް ކޮށްލެވޭނެ މީގެން ހަމަ މި އަޅުމެން ބޭނުންވާ. ދެން މި ތަންކޮޅެއް ކިރިކިރިޔާ ޖައްސާލާ، ކުޑަކުޑަކޮށް ޖައްސާލާ ބަދަލުކޮށްލާނެ. މިގޮތަށް އަޅުމެންނަށް ފިޓު ކޮށްލެވިދާނެ ކަސްޓަމްކޮށް، އަޅުމެން ޑޮކިއުމެންޓަށް ފިޓުވާ ވަރަށް ރީތިކޮށް. ދެން އަޅުމެން ހިތަށް އަރާފާނެ ބައެއް ފަހަރު އެކްސެލް ތެރޭގަ ކީއްވެ އަޅުމެން މިސާލަކަށް ވޯޑު އެއްޗެއް ލިޔަމުންދާއިރު އަޅުމެންނަށް އިނގޭ ޕޭޖުން ބޭރުވަންޏާ ޕޭޖުން އެތެރެ. އެކަމަ އެކްސެލްގަ ނޯމަލީ ޑީފޯލްޓް، ބައި ޑީފޯލްޓް އަޅުމެންނަކަށް އިނގޭކަށް ނީދޭ ޕޭޖުން ބޭރުވިޔަސް ޕޭޖުން އެތެރެވިޔަސް. އެކަމަ އަޅުމެންނަށް އެ ފީޗާ އެނޭބަލް ކޮށްލެވިދާނެ ވަރަށް ފަސޭހައިން. އަޅުމެން މި ހަދާ ގޮތަކީ މިހާރު އެކްސެލް ތެރޭގަ އިންނާނެ ޕޭޖް ލޭއައުޓް ކިޔާ ބައެއް. ޕޭޖް ލޭއައުޓަށް ގޮސް އަޅުމެން އެނޭބަލް ކޮށްލާނީ ޕޭޖް ލޭއައުޓަށް ދިޔާމަ އިންނާނެ ޕޭޖް ލޭއައުޓަކަށް ނުވާ، ވިއުސްއަށް ގޮސް، ވިއުސްއަށް ގޮސް ދިޔާމަ އަޅުމެން އިންނާނެ ޕޭޖް ލޭއައުޓް ކިޔާ ބައެއް. ޕޭޖް ލޭއައުޓަށް ބަދަލުކޮށްލީމަ އެއްކަލަ ވޯކްޝީޓް އެ ދިޔައީ އެނބުރިގެން. މިހާރު އަޅުމެންނަށް މީނީ އަޅުމެންގެ އެކްސެލް ޝީޓު ގޮތަށް ފެންނަ. ހަމަ ދެންމެ ހިތަށް އަރާފާނެ މިހާރު މީދީ އަޅުމެން އޭރު ޕްރިންޓް ވިއުގަ ބަދަލުކޮށްލީމަ، ޕްރިންޓް ވިއުގަ އަޅުމެން ބަދަލުކޮށްލީ ލޭންޑްސްކޭޕް އޮރިއެންޓޭޝަން. ލޭންޑްސްކޭޕް އޮރިއެންޓޭޝަނަށް ބަދަލުކޮށްލާފަ އިނީމަ އަޅުމެންނަށް މި ފެންނަން އިނީ މިހާރު ޕޭޖަސްތައް މީނެ ފެންނަން. އެކަމް ލޭންޑްސްކޭޕްކޮށް. މިހާރު އަޅުމެންނަށް އެބަ އިނގޭ މި ހިސާބަށް އަންނަ. އެކަމް މި އިންނަނީ ލޭންޑްސްކޭޕްކޮށް. އަޅުމެންނަށް އެ ބަދަލުކޮށްލެވިދާނެ. ޕޭޖް ލޭއައުޓަށް ގޮސް އޮރިއެންޓޭޝަން ބަދަލުކޮށްލާނެ ޕޯޓްރޭޓް. ޕޯޓްރޭޓް އޮރިއެންޓޭޝަން ބަދަލުކޮށްލީމަ ޕޭޖަކަށް ފިޓެއް ނުވެވޭ. އެކަމް އަޅުމެންނަށް މިހާރު ވަރަށް ފަސޭހައިން އެޑްޖަސްޓް ކޮށްލެވިދާނެ. މިހާރު އަޅުމެންނަށް އެބަ އިނގޭ ފިޓް ނުވި ކަމުގަ ވީނަމަވެސް. ދެން މި ޓޭބަލް އެކަށީގެން ވަނީ ހަމަ ބޮޑަށް ލޭންޑްސްކޭޕް އޮރިއެންޓޭޝަން. އަޅުމެން ލޭންޑްސްކޭޕަށް ބަދަލުކޮށްލެވިދާނެ. މިހާރު އަޅުމެން މި ވިއުގަ ހުރީ އަޅުމެންނަށް ވަރަށް ފަސޭހައިން އެބަ އިނގިގެން އެބަ ދޭ ކިހިނެއްކަން، ކޮން ޕޭޖަކަށްކަން އަޅުމެން މި ވޯކް ކުރަމުން މިދަނީ. މިހާރު ކިހާ ހިސާބަކަށްކަން އަޅުމެން ލިޔެފަ އިނީ ޕޭޖުގެ. އިތުރު މިސާލަކަށް އަޅުމެން ބޭނުންވެދާނެ މިތަނަށް މި ޕޭޖަށް އިތުރު މައުލޫމާތެއް ނޫނީ މި ތިރީ ޕޭޖަށް އިތުރު މައުލޫމާތެއް. ތިރީ ޕޭޖު އަޅުމެން ބޭނުންވަނީ ގްރާފެއް ބައިންދަން. މިސާލަކަށް މި ޕޭޖުގެ ގްރާފެއް ބައިންދަން. އަޅުމެން ޗާޓެއް ބައިންދަން. އިންސަރޓަށް ގޮސް، ޗާޓްސްއަށް ގޮސް، ރިކޮމެންޑެޑް ޗާޓެއް އަޅުމެން ލެވިދާނެ. އޯކޭ. އަދި މި ޗާޓް މީގެ ތެރޭގަ ބައިންދާލެވިދާނެ. ތިރިއަށް ދާން އެދޯ. މިހާރު އަޅުމެން އެބަ އިނގޭ ގަނޑަށް ފިޓުކޮށްލަން އަޅުން ބޮޑުކޮށްލަން ޖެހޭނީ ކިހާވަރަކަށްތޯ. ދެން ޗާޓްސް ކިޔާދިން އިރު އަޅުގަނޑު އެބަ އިނގޭ ކުޑަކުޑަ ތަންކޮޅެއް ހަނދާންނެތިފަ. މިހާރު އަޅުން ބޭނުންވަނީ މިސާލަކަށް ޗާޓުގަ މިހުރި ޓެކްސްޓްތައް ބަދަލުކޮށް، މިސާލަކަށް ޗާޓް ޓައިޓަލް ބަދަލުކޮށްލަން. މީގަ ޗާޓް ޓައިޓަލްއެއް ނޫން އަޅުން ބޭނުންވަނީ. ޗާޓް ޓައިޓަލް ހަމަ ކްލިކް ކޮށްލާ އަޅުމެން ޓައިޓަލް ބަދަލުކޮށްލެވިދާނެ. ޓައިޓަލްގަ ޖަހާލާނެ މަންތްލީ ބަޖެޓް. މަންތްލީ ބަޖެޓް ޖަހާލާފަ. އަޅުން ބޭނުންވަނީ މީގަ ހުރި ޓެކްސްޓް ކޮޅު ފޯމެޓް ކޮށްލަން. ޓޭބަލްގަ ހުރި ފޯމެޓް ކޮށްލަން ބޭނުން. ހޯމަށް ގޮސް ހަމަ އަޅުން ބޭނުންވާ ކުލައެއް ލެވިދާނެ މިސާލަކަށް. އެގޮތަށް ބޭނުންވާ ފޮންޓެއް ވެސް ލެވިދާނެ. މިހާރު ބޭނުންވަނީ މިސާލަކަށް މި ޗާޓުގަ އެއްކޮށް އަޅުން ބޭނުންވަނީ ފޮންޓްތައް ބަދަލުކޮށްލަން. ބޭނުން ކަމަށް ވަންޏާ ހަމަ ޗާޓު އެކަނި ސެލެކްޓް ކޮށްލާ ބައިންދާ އަޅުމެންނަށް ބަދަލުކޮށްލެވިދާނެ. މިސާލަކަށް ބޭނުންވަނީ ޗާޓުގަ ހުރި ފޮންޓް ސައިޒް ބޮޑުކޮށްލަން. ޗާޓް ސެލެކްޓް ކޮށްލާ ބައިންދާ އަޅުގަނޑު މި ބޮޑުކޮށްލަނީ. ބޮޑުކޮށްލާ ފޮންޓް ބަދަލުކޮށްލަން ތަންކޮޅެއް އެޓްރެކްޓިވް ފޮންޓަކަށް. ހެޑިން ވަކިން އަޅުގަނޑުމެންނަށް ބޮޑުކޮށްލަން ބޭނުން. ހެޑިން ސެލެކްޓް ކޮށްލާފަ އަޅުގަނޑުމެންނަށް ވަކިން ބޮޑުކޮށްލެވިދާނެ. ދެން މިކަހަލަ އޮޕްޝަންތަކެއް އަޅުގަނޑުމެން ބޭނުންކޮށްލާނެ. ދެން މިހާރު ހިނގާ ޕްރިންޓަށް އަނެއްކާވެސް ބަލާލަން ދޯ. މިހާރު އަޅުގަނޑުމެންނަށް މީދީ އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ މިހާރު ޕޭޖުގަ ކިހިނެއްކަން ސެޓު ކުރަންވީ. ވަރަށް ފަސޭހައިން އަޅުގަނޑުމެންނަށް ދެނެގަނެވޭ އެބަ. އަޅުގަނޑުމެންނަށް ކޮލަމްތަކާ އެއްޗެހި މިސާލަކަށް މި ބޭރަށް ގޮސް އިން ކަމަށް ވަނީ އެޑްޖަސްޓް ކޮށްލެވިދާނެ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން ބޭނުންވާ ވަރަކަށް ބައިންދަން. މިހާރު މީދީ އަޅުގަނޑުމެންނަށް ޕްރިންޓް ވިއު ހަމަ ވަރަށް ރީތިކޮށް އެކްސެލް ފިޓުވާ ވަރަށް. ދެން އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ތަންކޮޅަކީ މިސާލަކަށް މާޖިން އަބަދުވެސް މިތާ ތަންކޮޅެއް ބައިންދަން ވާނެ ތަންކޮޅެއް. އެ އާންމުކޮށް އަޅުގަނޑުމެން ބޭނުންކުރާ ޕްރިންޓަރުތަކަށް މާޖިން އެއްކޮށް ދުއްވާލާފިއްޔާ ނުއަރާނެ. މިހާރު އަޅުގަނޑުމެންނަށް ފެންނާނެ ޕްރިންޓަށް ގޮސް މާޖިންއާ މިތަނުން ވެސް ކުޅެވޭނެ އަޅުގަނޑުމެންނަށް. މާޖިންއާ ކުޅެވިދާނެ މިތަނުން ވެސް. މީގެ މި ވިއު ތެރެއިން ވެސް ނޫނިއްޔާ އަޅުގަނޑުމެން ޕްރިންޓް ވިއު ތެރެއިން ވެސް އަޅުގަނޑުމެން ކުޅެވިދާނެ. މިހާރު މާޖިން އަޅުގަނޑުމެން އެއްކޮށް ދުއްވާ ވެސް ލެވިދާނެ. އެކަމް އޭރުން އަޅުގަނޑުމެން ޕްރިންޓް ކޮށްލާއިރު ބައެއްފަހަރު މައްސަލަ ޖެހުމަކީ އެކަށީގެންވާ ކަމެއް. މާޖިން ދުއްވާލާފަ އަޅުގަނޑު މި ސެލް ތަންކޮޅެއް ކުޑަކޮށްލާނެ، މި ސެލް ބޮޑުކޮށްލާނެ. މިކަހަލަ އެޑްޖަސްޓްމަންޓްތައް އަޅުގަނޑުމެން ގެނެވިދާނެ. މިސާލަކަށް ހުރިހާ ސެލް އެއްފަހަރާ ކުޑަކުޑަކޮށް ބޮޑުކޮށްލަން ބޭނުން، ކުޑަކުޑަކޮށް ބޮޑުކޮށްލެވިދާނެ މިގޮތަށް. އޯކޭ. މިހާރު މީދީ އަޅުގަނޑުމެންނަށް ވަރަށް ރީތިކޮށް ލޭއައުޓެއް ހަދާލެވިފަ. އެކަމް މިހާރު މާޖިން، އަޅުގަނޑުމެން މާޖިން ދުއްވާލާ، މާޖިންއެއް ލިއްޔާމަ ރަނގަޅުވާނެ. ހިނގާ މާޖިން ލާ. ޕްރިންޓަށް ގޮސް އަޅުގަނޑު މި ހަދާ ގޮތަކީ މާޖިން ދެން މިހާރު މިތަނުން ވެސް އެޑް ކޮށްލެވިދާނެ. ދެން އެކަމް މިން ބަލަން ތަންކޮޅެއް އުނދަގޫވާނެތީ އަޅުގަނޑު މިހާރު މާޖިން ދުއްވާލާފަ ތަންކޮޅެއް އުނދަގޫ ދާނެ. އަޅުގަނޑުމެން ހޯމަށް ގޮސް ޕްރިންޓަށް ގޮސް މާޖިން، ނެރޯ މާޖިން ލާ. ނެރޯ މާޖިން ބައިންދާލަން. ދެން އަޅުގަނޑުމެން އެޑްޖަސްޓް ކޮށްލެވިދާނެ ހަމަ މީގެ ސެލްތައް އަޅުގަނޑު ބޭނުންވާ ވަރަށް، ފިޓުވާ ވަރަށް. ޕަސެންޓޭޖް ބައި ތަންކޮޅެއް ބޮޑުކޮށް އިނީ. އެބައި ކުޑަކޮށްލަން ހިނގާ. އޯކޭ. ދެން ހުރި ސެލްތައް ބޮޑުކޮށްލަން. މިގޮތަށް އަޅުމެން ވަރަށް ރީތިކޮށް ޕްރިންޓަށް އެޑްޖަސްޓް ކޮށް، ހަމަ ޕްރިންޓް ކޮށް ނިމުނީ، ޕްރިންޓް އަޅުމެން އެޑްޖަސްޓް ކޮށް ނިމުނީމަ އަޅުމެން ޕްރިންޓަށް ގޮސް ޕްރިންޓް ޕްރިވިއުގަ އަޅުމެންނަށް މި އިންނާނެ ގޮތްތައް ބަލާލެވިދާނެ. މިހާރު ވަރަށް ރީތިކޮށް އެއްކަލަ ގަނޑަށް ހަމަ އެކަށީގެންވާ ވަރަށް އަޅުމެންނަށް މީނި ފިޓް ކޮށްލެވިފަ. ދެން އަޅުމެންނަށް ހަމަ އަޅުމެންގެ ޕްރިންޓާއަކަށް ދީ ޕްރިންޓް ކޮށްލެވިދާނެ. ދެން ހަމަ އެގޮތަށް އަޅުމެން ބޭނުންވެދާނެ މިސާލަކަށް ޕޭޖުގެ ވަކި ތަންކޮޅެއް ޕްރިންޓް ކޮށްލަން. މި ތަންކޮޅު ޕްރިންޓް ކޮށްލަން ބޭނުންވަނީ. ނޫނީ އަޅުމެން ބޭނުމެއް ނުވޭ ހުރިހާ އެއްޗެއް މި ޕްރިންޓް ކުރާކަށް. މި ޓޭބަލް އެކަނި ޕްރިންޓް ކުރަން ބޭނުންވަނީ. ޕްރިންޓް ކޮށްލަން ބޭނުމޭ އަޅުމެން މި ހަދާ ގޮތަކީ ޕްރިންޓް ކޮށްލަން ބޭނުންވާ ތަންކޮޅު ސެލެކްޓް ކޮށްލާނެ. ސެލެކްޓް ކޮށްލާފަ ފައިލްއަށް ގޮސް ނޫނީ ކޮންޓްރޯލް P އަށް ފިތާގެން ޕްރިންޓަށް ވަދެލާ އަޅުމެން މިހާރު ޕްރިންޓް އޮޕްޝަންތައް ތެރޭގަ އިންނާނެ ޕްރިންޓް އެކްޓިވް ޝީޓް. އޭގެ އިތުރުން އެބަ އިނދޭ ޕްރިންޓް ސެލެކްޝަން. މިހާރު އަޅުމެން ޕްރިންޓް ކޮށްލާފި ކަމަށް އެއްކަ ސެލެކްޓް ކޮށްލާފަ ހުރި ތަންކޮޅު އެކަނި ޕްރިންޓް ވާނެ. ދެން ހަމަ މީގެ މާޖިން އެނޭބަލް ކޮށްލާފަ ހުރީ އަޅުމެން ބޭނުންވާ ގޮތަކަށް ފިޓްކޮށް މި ހުރިހާ ކަމެއް އަޅުމެންނަށް ކޮށްލެވިދާނެ. ދެން އޭގެ އިތުރުން ދެން މިއަދު މި ބަލާލަނީ އަޅުމެން ހެޑާސް އެންޑް ފުޓާސް. މިހާރު އަޅުމެން އެކްސެލް ވޯކްޝީޓް ތެރޭގަ ވޯކް ކުރާއިރުގަ ބޭނުންވެދާނެ މިސާލަކަށް ކޮންމެ ޕޭޖެއްގެ މަތީގަ ވަކި ހެޑިންއެއް ކުޑަކުޑަކޮށް އަޅުމެން ނަން ޖަހާލާ މިސާލަކަށް ނޫނީ ޕޭޖް ނަންބަރެއް ޖަހާލާ. ބޭނުން ކަމަށް ވާނަމަ އަޅުމެންނަށް ވޯޑުގަ ހަމަ އިންނަ ގޮތަށް އަޅުމެންނަށް އެބަ އިނދޭ އެކަހަލަ އޮޕްޝަންތައް ކަމަށް. އަޅުމެން އިނގެން ޖެހޭނެ ތަންކޮޅަކީ މި ވިއުގަ އިންނައިރުގަ ނީންނާނެ. އެކަމަ އަޅުމެން މި ޖެހެނީ ޕޭޖް ލޭއައުޓް ވިއުއަށް ބަދަލު ކޮށްލީމަ އިންނާނެ އެއްކަލަ އޮޕްޝަން ފެންނަ. މިހާރު އެބަ އިން ހެޑާއަކަށް ފުޓާއަކަށް، ހެޑާ ފުޓާ އެބަ ތިން ބަޔަކަށް ބަހާލާ. ފުޓާ ވެސް ތިން ބަޔަކަށް ބަހާލާ. ދެން ހެޑާ ފުޓާގަ މި ލިޔާ އެއްޗެހިގެ އަޅުމެންނަށް ލިބޭ އެޑްވާންޓޭޖަކީ، މިސާލަކަށް އަޅުމެން މި ޖަހާލަނީ ޖަހާލީމާ އަޅުގަނޑުމެން ޕްރިންޓް ކުރާއިރުގަ އެއްކަލަ މި ހުރިހާ ޕޭޖަކަށް އެ މައުލޫމާތު އަރާފަ އިންނާނެ. އެހެން އަޅުގަނޑުމެން ބޭނުންކޮށްލާ އެއްޗެއް ހެޑާ އަދި ފުޓާއަކީ. މިސާލަކަށް ހެޑާ ނޫނީ ފުޓާ ސެލެކްޓް ކޮށްލީމަ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ހެޑާ ފުޓާ ކިޔާ ބައެއް މީގެން ރިބަން އިންޓަފޭސް ތެރޭގަ. މިސާލަކަށް ރިބަން އިންޓަފޭސް ތެރޭގަ، އޭގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ހެޑާ އަދި ފުޓާ ތެރޭގަ އަޅުގަނޑުމެންނަށް ބޭނުންކޮށްލެވިދާނެ ވަރަށް ބައިވަރު ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް. މިސާލަކަށް އަޅުމެންނަށް ބޭނުންކޮށްލެވިދާނެ ޕޭޖް ނަމްބަރސް. ޕޭޖް ނަމްބަރސް ޖަހާލަން ބޭނުން ކޮންމެ ނަމްބަރ ޖަހާލީމަ އެބަ ފެނޭ އަޅުމެންނަށް އެޓް ޕޭޖް ނަމްބަރ ކިޔާ އޮޕްޝަން މިތަނަށް އެބަ އެޑްވޭ. އެއީ އެކްސެލްގަ ޕޭޖް ނަމްބަރ އެޑް ކޮށްލުމަށްޓަކާ ބޭނުން ކުރެވޭ ގޮތެއް. ދެން މިސާލަކަށް އަޅުމެން ހަމަ ލޭބަލް ކޮށްލެވިދާނެ. ޕޭޖް މިހާރު އަޅުމެން ފެންނާނެ ޕޭޖް 1. މިހާރު ބޭރަށް ކްލިކް ކޮށްލީމަ ވަރަށް ރީތިކޮށް ފެނޭ ޕޭޖް 2. އޭގެ އިތުރުން ޕޭޖް 3 އަޅުމެން އެޑްވި. އަދިވެސް ހަމަ އިތުރު މައުލޫމާތު، މުހިއްމު މައުލޫމާތުތައް އަޅުމެން އެޑް ކޮށްލެވިދާނެ ޕޭޖް މި ހެޑާ ތެރޭ. މިސާލަކަށް އަޅުން ބޭނުންވަނީ އަދިވެސް އެބަހުރި އެކަހަލަ އަޅުން ބޭނުންވަނީ ހެޑާ ފުޓާ މައުލޫމާތު މި ޑޮކިއުމެންޓް ޕްރިންޓް ކޮށްލާފަ އޮންނަ. ޕްރިންޓް ކޮށްލުމުގެ ކުރިން އަޅުމެން ޖަހާލެވިދާނެ ކަރަންޓް ޓައިމް، ކަރަންޓް ޓައިމް އެޑް ކޮށްލެވިދާނެ. ހަމަ އެގޮތަށް ކަރަންޓް ޑޭޓް އެޑް ކޮށްލެވިދާނެ. އަޅުމެންނަށް މިސާލަކަށް ޓައިމް. ޑޭޓް. އަޅުން ލޭބަލް ކޮށްލަމުން މި ޖަހާލީ. މިހާރު އަޅުމެންނަށް އެބަ ފެނޭ ވަރަށް ރީތިކޮށް އޮޓޯ. އަޅުމެން ޖަހާކަށް ނުޖެހޭ ކޮންމެހެނެއް. މި މައުލޫމާތުތައް އަޅުމެންނަށް ހަމަ ހެޑާ ފުޓާގެ ކޮންމެ ތަނެއްގަ އަޅުމެންނަށް ބޭނުންކޮށްލެވިދާނެ. ހެޑާ ޓޭބަލް ޑޭޓް. ދެން ބައެއް ފަހަރު ދިމާވާ މައްސަލައެއް މި އަޅުގަނޑުވެސް ބައެއް ފަހަރު ދިމާވާ މައްސަލަ. ހެޑާ ގެއްލިއްޖެ، ފުޓާ ވެސް ގެއްލިއްޖެ. އެކެ މި ލައިނަށް ކްލިކް ކޮށްލެވުނީ. ދެން ހަމަ މި ދޭތެރޭ މި ޑަބަލް ކްލިކް ކޮށްލީމަ ފެންނަން ދާނެ. އެއްވެސް މައްސަލައެއް ނޫން. ދެން އޭގެ އިތުރު މިސާލަކަށް އެބަހުރި އަޅުން ބޭނުން ވެދާނެ އަޅުން މިސާލަކަށް މި ޑޮކިއުމެންޓް ޕްރިންޓް ކޮށްލާއިރު އަޅުމެން އޮފީސް ތެރޭ ސަރވަރ ތެރޭގަ މީތި އިނީ ކޮންތަނަކުކަން އަޅުމެންނަށް އެ ޑޮކިއުމެންޓް ތެރޭގަ ދައްކާލަދޭން. އަޅުމެން ހެޑާ ފުޓާއަށް ގޮސް އިންސާޓް ޕޭޖް ނަމްބަރސް، ކަރަންޓް ޑޭޓް، ފައިލް ޕާތް، ފައިލް ޕާތް ނެގިދާނެ. ފައިލް ޕާތް ނަގާ އެންޓަރ ކޮށްލި. މިހާރު އަޅުމެން އެބައިން ޑެސްކްޓޮޕް ތެރޭގަ އެކަން އިނީ ޑެސްކްޓޮޕް ތެރޭގަ އެކްސެލް މާސްޓަރސް އެކްސެލް އެކަން މި އަޅުމެން ނުއެއް ލިޔާ. އެކަމަކު އަޅުމެންނަށް ވަރަށް ފަސޭހައިން އެބަ އިނގިގެން ދޭ. ހަމަ އެގޮތަށް މީތި މި ޑައިނަމިކްލީ އަޕްޑޭޓް ވާނެ އެއްޗެއް. މިސާލަކަށް އަޅުގަނޑު މި ޑޮކިއުމެންޓް މި ސޭވް ކޮށްލަނީ ފައިލަށް ގޮސް ސޭވް އޭޒަށް ގޮސް، ސޭވް އޭޒަށް ގޮސް އަޅުގަނޑު ވަން ޑްރައިވް ތެރެއަށް ސޭވް. މިހާރު ބަދަލުވެގެން ހިނގައްޖެ. އަޅުން ވެބް ޔޫއާރްއެލް އެއް މާނައަކީ އަޅުން ކްލައުޑްގައި އަޅުން މިހާރު ސޭވް ކޮށްލާފަ އިނީ. ދެން އަޅުމެންނަށް ވަރަށް ފަސޭހައިން ބޭނުން ކުރެވިދާނެ އޮޕްޝަންތައް މި ވަރަށް އަޅުމެން މަސައްކަތް ފަސޭހަ ކޮށްލުމަށް އިތުރު މައުލޫމާތުތައް ދައްކާލުމަށްޓަކާ. އެގޮތަށް މީގަ އެބަހުރޭ ހަމަ ވަރަށް ބައިވަރު އެކި މައުލޫމާތުތައް އެކި ކަހަލަ އެއްޗިސްތައް އަޅުމެން ބޭނުން ކޮށްލެވިދާނެ. މިސާލަކަށް ޕޭޖް 1 އޮފް ޕޭޖް ނަމްބަރގެ ބަދަލު ގޮސް ޖަހާލާ މިތާ އެބައިން ހެޑަރ. ފޮޓޯއެއް ވެސް އިންސާޓް ކޮށްލެވިދާނެ. މިކަހަލަ އޮޕްޝަންތަކެއް އެބަ ހުރޭ ދެން. އަޅުމެންގެ އެކްސެލް ތެރޭގަ އަޅުމެންނަށް ބޭނުން ކޮށްލެވިދާނެ ޕޭޖް އޮޕްޝަންތައް. ދެން އެއްވެސް ސުވާލެއް އެބައޮތްތޯ މި ހިސާބުން ވެސް ބޭފުޅެއްގެ؟ ދެން އަޅުގަނޑު ކުރިން ދުވަހު ހަނދާން ނެތުނީ އަޅުގަނޑު ބުނެލިން ދެއްތޯ މި ކްލައުޑް ތެރޭގަ އަޅުމެން ބޭނުންކޮށްލީމަ ލިބޭ އެޑްވާންޓޭޖް. މި މިސާލަކަށް އަޅުގަނޑު މި އިނީ މިހާރު ޑޮކިއުމެންޓެއް ސޭވް ކޮށްލާފަ. އެކި ކަހަލަ މޮޑިފިކޭޝަންތައް މި ގެންނަނީ. ދެން އަޅުގަނޑު އޯލްރެޑީ ވަން ޑްރައިވްގަ އެބައިން ސޭވް ކޮށްފަ އަޅުގަނޑުގެ ކްލައުޑް ޑްރައިވްގަ. ވަން ޑްރައިވް. ދެން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ދައްކާލަނީ މި ބައި. އަޅުގަނޑު ވަން ޑްރައިވް ތެރޭގަ މި އިނދީ މިހާރު. އަޅުގަނޑު މި ޑެސްކްޓޮޕަށް ވެސް އިންނާނެ ހަމަ ސިންކު ކޮށްލާނެ ދެ ގޮތަކަށް އަޅުގަނޑު ޑެސްކްޓޮޕް ތެރޭގަ. ނޫނީ އަޅުގަނޑުމެން ޑެސްކްޓޮޕް، އަޅުގަނޑު ޑެސްކްޓޮޕް ނޫން އެހެން ޑެސްކްޓޮޕެއްގަސް އަޅުގަނޑު ބޭނުންކޮށްލެވިދާނެ. މި ބޭނުންކޮށްލާއިރު އަޅުގަނޑުމެން ވެބްކޮށް އަޅުގަނޑަށް ވަދެލެވިދާނެ. ވެބްކޮށް ވަދެލާފަ މިސާލަކަށް މިސާލަކަށް މި އެކްސެލް މާސްޓަ ކްލާސް. އޯކޭ. މިހާރު އަޅުގަނޑު މި ޑޮކިއުމެންޓް އަޅުގަނޑު އެކްސެސް ވެވިދާނެ ކޮންމެ ތާކު ހުރެގެން ވެސް އަޅުގަނޑުމެން. މިހާރު ދެން ވަރަށް ފަސޭހައިން އަޅުގަނޑު މިސާލަކަށް އަޅުގަނޑު މީދީ ދެ ސޯސްއަކުން ދެ ތަނަކުން މި ޑޮކިއުމެންޓް ހުޅުވާލާ. އެޑިޓް ކޮށްލާއިރު ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ، ލައިވްކޮށް އަޕްޑޭޓް ވެގެންދާނެ. މިސާލަކަށް ލިޔެލާއިރުގަ މި ޑޮކިއުމެންޓަށް ވެސް އަޕްޑޭޓް ވެގެންދާނެ. މިހާރު އަޕްޑޭޓް ވަނީ ދޯ. އެގޮތަށް އަޅުގަނޑުމެންނަށް އެ އެޑްވާންޓޭޖް އެބަ ލިބޭ. އޭގެ އިތުރުން މިސާލަކަށް އަޅުގަނޑު ބޭނުން ނުވާ ޗޭންޖެއް މި ޑޮކިއުމެންޓަށް ގެނެވުނީ. ގެނެވުނީ މިސާލަކަށް އެކްސެލް ބޭނުންކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް ޑޮކިއުމެންޓް ހުޅުވާލާފަ. އޯކޭ. މަލްޓިޕަލް ފައިލްސް. މީގެ މެން ވަރޝަން ހިސްޓަރީ ކިޔާތީ. ވަރޝަން ހިސްޓަރީ ދިޔަ އަޅުގަނޑު ފެންނާނެ، އަޅުގަނޑު ގެނެއްސަ ހުރި. މިހާރު މީ ދެންމެ ސޭވް ކޮށްފަ ހުރީމަ ފެންނަނީ. އަޅުގަނޑު ގެނެއްސަ ހުރި ހުރިހާ ޗޭންޖެސްތައް މިތަނުގަ އިންނާނެ. އަކަ އަޅުގަނޑު ތަންކޮޅެއް ގިނައިން އެޑިޓް ކޮށްފަ ހުރި ފައިލެއް ހުޅުވާލަން ހިނގާ. ކޯސް ބޭންކް. އެކްސެލް. މި ވޯޑް ޑޮކިއުމެންޓެއް. އޯކޭ. އަޅުގަނޑު ބޭނުންވަނީ ވަރޝަން ހިސްޓަރީ. އަޅުގަނޑު ތަންކޮޅެއް ގިނައިން އެޑިޓް. މިހާރު ފެންނާނެ އަޅުގަނޑު ގެނެއްސަ ހުރި ހުރިހާ ޗޭންޖެސްއެއް މިތަނުން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. މާނައަކީ ހަލާކުވިޔަސް، އެ ސިސްޓަމް ހަލާކުވިޔަސް ނޫނީ ފަހުން އަޅުގަނޑު ބަލާލަން ބޭނުން އަޅުގަނޑު ބޭނުންވާ ޗޭންޖެސް ފަހުން ބަދަލުކޮށްލަން ބޭނުން އަޅުގަނޑު މީގެ ވަރަށް ފަސޭހައިން ޗޭންޖެސް ޓްރެކް ކުރަމުންދާނެ. އަޅުގަނޑު މި ޓްރެކް ކުރަމުންދާނެ. ދެން މީ އަސްލު އަޅުގަނޑުމެންނަށް ޕެއިޑް ނޫނީ ސަބްސްކްރިޕްޝަން ބޭނުންކޮށްލީމަ ލިބޭ އެޑްވާންޓޭޖް އޮފީސް 365. ދެން އަޅުމެން ހަނދާންކޮށްލަން ބޭނުންވޭ މިއަދަކީ އަޅުމެން މި ޕްރޮގްރާމްގެ ތިންވަނަ ސެޝަން. އޭގެ މާނައަކީ މާދަމާ ފަށައިގެން އަޅުމެން މި ސެޝަންގެ ރިކޯޑިންގްސް އަދި ހަމަ އިތުރަށް އަޅުމެންގެ ލައިވް ސެޝަންތަކަށް ވަދެވޭނީ ހަމައެކަނި ޕޭ ކޮށްލާފަ ހުރި ބޭފުޅުންނަށް. ދެން ޕޭމަންޓުގަ އެއްވެސް ކަހަލަ ދަތިކަމެއް، އެއްވެސް ކަހަލަ އުނދަގޫކަމެއް އުޅޭ ކަމަށް ވާނަމަ އަޅުގަނޑަށް ޕްރައިވެޓްކޮށް މެސެޖް ކޮށްލަދިނުމުން އަޅުގަނޑު ހައްލު ކޮށްލަ. މިސާލަކަށް ފޯމް ލޯޑު ނުވެ މިކަހަލަ މައްސަލަތައް ބައެއް ބޭފުޅުން އެބަ ދިމާވަމުން އެބަދޭ. އެކަހަލަ ކަމެއް އެއްވެސް މައްސަލައެއް އުޅޭ ކަމަށް ވާނަމަ އަޅުގަނޑަށް ވަކިން ޕްރައިވެޓްކޮށް މެސެޖް ކޮށްލީމަ އަޅުގަނޑު ހައްލު ކޮށްލެވޭތޯ ބަލާނަން. ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް. އަޅުގަނޑު ނިންމާލާނަން މިއަދުގެ ސެޝަން. ސުވާލެއް އެބަތޯ އަނެއްކާ؟ ސުވާލެއް ނެތްކަމުގަ ނިންމާލަން.